ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงผิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ทุกวัดวาอาราม แล้วก็ขอความเจริญในธรรม เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย ป้ออุ๊ยแม่อุ๊ย ป้อโหลงแม่โหลง ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิง ปี้น้องบ้านเฮา ตี้เปิ้นได้เปิดวิทยุ เปิดเครื่องฮับฟัง ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนกั๋นอยู่ในเวลานี้เนาะ เป๋นเวลาดีตี 3 ป๋าย ก็มาปบมาปะกับรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้งเนาะ มาฟังตังต๋นตั๋วแห่งอาตมาภาพเนาะ ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย รายก๋านเสียงธรรมแสงทอง ซึ่งก็ตุ๊ลุงก็ได้มาเข้ารายก๋าน ดำเนินรายก๋านตั้งแต่เวลานี้เป๋นต้นไป ส่งกระแสกระจายเสียงไปยังตังบ้านตังจองของป้อออกแม่ออกศรัทธาตังหลายเนาะ ตี้เปิ้นตื่นเจ๊านะ ก็ฟังกั๋นไป แต่ว่าเวลานี้เป๋นเวลาแห่งก๋านนิทราเนาะ เพลงนิทราก่อนนะ เปิ้นมีเพลงเนาะ รายก๋านเพลงของอาจ๋ารย์นิคม กิจดำรงเกษตร นะ สถานี มก นะเด้อ รายก๋านเพลงฮิตก่อนนิทรา อันนั้นวันนี้มาปบมาปะกับอาตมาเนาะ กับตุ๊ลุง เหมือนเก่าเหมือนเดิมเนาะ รายก๋านนี้เป๋นรายก๋านแรกเนาะ ป้อออกแม่ออกศรัทธา เป๋นรายก๋านสดๆ ตี้มารายก๋านแรก ตั้งแต่ตี 3 ไป เป๋นรายก๋านสดมากั๋นโตเป๋นๆ บ่ใจ้เทปเนาะ อันนี้นะ มาปบมาปะกับปี้น้องศรัทธาญาติโยม เป๋นขวัญใจ๋คนเฒ่าคนแก่ตี้เปิ้นตื่นเจ๊า หรือว่าเปิ้นนอนบ่หลับก็ฟังกั๋นไปเต๊อะเนาะ ฟังกั๋นไป ตุ๊ลุงก็น้อมนำเอายังน้ำธรรมกำสอน มรดกธรรมปื้นเมือง พ่องค่าวฮ่ำกำเคือ กำบ่าเก่าพ่องเอกอะนะ มาเล่าสู่จู้กับปี้น้องบ้านเฮาได้ฟังกั๋นไป แก้ง่อมแก้เหงา ปิ๊นเพลินคลายเหงาเอ้ยเนาะ ปิ๊นเพลินโก๋ผีเอ้ยก็ว่าได้ เหมือนกับตุ๊ลุงไปแอ่วยังหอยังเฮือนนี่เนาะ บางพ่องเปิ้นลุกเจ๊าตื่นเจ๊าหยิบจักรกำหยังก้านี่ เปิ้นก็ฟังกั๋นไป บ้านใก้บ้านไก๋ เมืองเป้าเมืองฝาง เจียงแสนเจียงฮาย พบปี้น้องตางดอยสะเก็ดตื่นกั๋นแล้วเออ ปี้น้องตางดอยสะเก็ดเนาะ ตางสันทรายนะ เมืองเป้านี่ แม่ริมแม่แตง พดแผวปู้นน่ะ ตางเจียงดาวว่ะเนาะ แต่ตางสะเมิงนี่บ่ได้ยินถี่นะ เปิ้นว่านะ ตางสะเมิงนี่ ตางปี้น้องตาวังตาล ตางอันปี้น้องตางสะเมิงนี่ ตางอันปี้น้องสันทรายหนองจ๊อมนะ แม่บุญยงเปิ้นว่า เออ เป๋นบุญวาสนาอย่างนึ่งเน่อ เป๋นบุญหูอี้นะ เออ อยู่ตวยหลานตางอันเปียะ ตางอันสันทรายหนองจ๊อม ได้ยินจะถี่อี้โล ฟังตุ๊ลุงเขาตึงหวานกู้ตุ๊นกู้องค์ คันถ้าว่าไปอยู่ตี้อันสะเมิงนี่ มันอยู่หลายดอยนี่ มันได้ยินถี่อี้โล มาอยู่ตางปี้ โอ้ แม่บุญยงก็ติดต๋ามตลอด เปิ้นว่าก่อนนี่อยู่เมืองฝางปู้นน่ะเนาะ อยู่เมืองฝางไชยปราการ ก่อนนี่หาเป็ดหาบุ้งขาย เป๋นแม่ก๊าขายตั๋วแม่ สู้ชีวิตเหมือนกั๋นเน่อ แล้วเดี๋ยวไปอยู่ตวยหลานนี่นะ ขอบคุณหลายๆ เน่อ เปิ้นก็ โอ้ เปิ้นโฮมฟังเพลงคนยิ้มแป้น แล้วก็ขอเจริญปอนมายังครูบาอาจ๋ารย์เนาะ ตางป้อครูสมบูรณ์ กันทปา นะ ป้อครูเปิ้นก็ซุมฟังตุ๊ลุงอยู่เหมือนกั๋นนะ ป้อครูเปิ้นก็เกิดวันเสาร์ว่ะ เกิดวันเดียวกับตุ๊ลุงนั่นกะ ตางหลวงพ่อมานิตนี่เนาะ หลวงพ่อมานิตก็ นี่ข้อมูลจากหลวงพ่อมานิตนะ ตุ๊ลุงก็เกิดวันเสาร์นะ แล้วก็ขอเจริญปอนตางป้อครูวันลบ นามวงศ์พรหมนะ ป้อครูอ้วนตวยเน่อ แม่แตง เจริญปอนเน่อป้อครูเน่อ ป้อครูเปิ้นก็ซุมฟังตุ๊ลุงอยู่ ตื่นแล้วจ๊ะ ปี้หนานเจ็ดสีนี่ ปี้หนานเจ็ดสีจากเจ็ดลินเนี่ย อันนี้เป๋นมัคคนายก หรือว่าเป๋นอันนักแต่งกลอนนี่ และเป๋นโฆษกก็ได้หมดอะนะ ปี้หนานศักดิ์ศรีโลบ้านก๋างนี่ อันนี้ก็โฆษกตลกเอกเน่อ จากวัดพระพุทธบาทตากผ้า ไปปะกั๋นกู้ปี๋เวลาประเพณีเนาะ ป้อบุญธรรม ชัยกาด หมูเปิ่งก็ดี ป้อไล ปรุงชัย ป้อหนานอาจ๋ารย์ ป้อหนานสุนทร บุญญาสิงห์ จากหนองสาลี โอ้ หลายตี้หลายตางเนาะ ตี้บ่ได้เอ่ยมาก็มี ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลำวัด เปิ้นตื่นเจ๊า เปิ้นฟังกั๋นนะ ป้อหลวงสิงห์คำ พรหมปั๋นตวยเน่อ ป้อฟังตุ๊ตึงวันนะ อันนี้ เพลงอันนั้นน่ะ ม่วนดีตุ๊ เพลงหยังเนาะ สาวฝั่งโขงอะ ก่อนนี่เปิ้น ถ้าตะโหมอะเนาะ สาวฝั่งโขงของป้องปรีดา เจ้าก็เปิดแล้ว แต่มันออกวิทยุเดิมได้ เปิดไปต๋ามระบบอินเทอร์เน็ตเนาะ แล้วขอบคุณตังปี้อ้ายเฮาตวยเน่อ ปี้อ้ายจอมยุทธสองแผ่นดิน นี่ เปิ้นนั้นโทรในรายก๋านบ่ติดอะ เปิ้นโทรมาก่อนหน้านั้นน่ะ ก็เลยถามว่า อันอ้าย อันตี้ไฟไหม้ อันสลากโจกโลงเนี่ย มันเป๋นบ้านไหนก่อน โอ้ บ้านน้ำโขงอะ วัดน้ำโขงอะ ตุ๊ลุง อันนี้ ตำบลหนองจ๊างคืน ปรากฏว่าเปิ้น ถ้าได้ยินดูกั๋นนะ เปิ้นรวมบริจาคกั๋น เอาเข้าเงินเข้าวัดเป๋นสลากโจกเป๋น 300,000 ป๋ายว่ะ โอ้ ดีแต๊เน่อ ดีแต๊ๆ อันนี้ก็เป๋นนาบุญกุศล บ้านเฮาเมืองเฮานี่จ้วยกั๋นแต๊นะ บ่ว่าอัคคีภัย บ่ว่าน้ำท่วม อุทกภัย น้ำท่วมตางอีสานน่ะ คุณบิณฑ์ บรรลือฤทธิ์เนี่ย ตั้งปัจจัยของเปิ้นล้านน่ะ เดี๋ยวนี้ทะลุเป๋น 100 ล้าน ศรัทธาญาติโยมตังหลายเนาะ บ้านเฮาเมืองเฮานี่เป๋นหยัง ประสบเหตุภัยต่างๆ เนาะ ภัยจากธรรมชาติ น้ำท่วมก้า ไฟไหม้ก้า เปิ้นจ้วยกั๋นโน่ บ่แล้งน้ำใจ๋เนาะ ก็จ้วยกั๋นไปอย่างอี้อะ ศรัทธา โอ้ อู้นักไปก็หายังบ่ได้ไหว้พระตวยนี้ เอาไหว้พระก่อนเน่อแม่หลวงเน่อ ไหว้พระก่อน แม่หลวงจะไปลุกมาเตอนอนอยู่หั้นน่ะเน่อ ตุ๊ลุงจะเป๋นเก๊าเป๋นโหนนำไหว้พระสวดมนต์ก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ ตัง สุมังคะลัง สุปะภาเต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้สวดมนต์กล่อมไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ ได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณร ตี้อยู่กั๋นยังวัดยังวา ขอหื้อมีสรีทีฆา อายุหมั้นยืนยาว อยู่ก้ำจูปู๋จา วรพุทธศาสนาไปเหิงเมินนาน เสี้ยงจิรัฐิกาลยาวนาน จุญญาวะชีวัง ได้เป๋นเนื้อนาบุญ เป๋นตี้เคารพนับถือกราบไหว้ของศรัทธาป้อออกแม่ออกตังหลายเนาะ เป๋นตี้ยึดเหนี่ยวจิตใจ๋เนาะ ยึดเหนี่ยวจิตใจ๋ศรัทธา เป๋นเก๊าเป๋นประธานในก๋านทำวัตรสวดมนต์นี่ เปิ้นมีก๋านสวดมนต์กั๋นบ่าเดี่ยวนะ นำจิตตภาวนากั๋นเนี่ยเนาะศรัทธา เพราะว่าพระสงฆ์นั้นเป๋นนึ่งในรัตนะดวงตี้สามนะ พระภิกษุสามเณร ปึงปาอาศัยวัดก็จ้วยวัด บ้านก็จ้วยบ้านเนาะ ปึงปาอาศัยกั๋นไป คนเฮาด้วยความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น โดยความฮักกั๋นแป๋งกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติ ประเทศจาติศาสนาของเฮา ก้านกุงรุ่งเรืองสะเติงบันงามเนาะ แต่ว่าบ่ได้เอ่ยสักกำ วันนี้เอ่ยคืนต่างๆ หื้อกำก่อนเน่อ ตี้เฮาได้ยินได้ฟังนี่นะ ก็ด้วยเมตตาบารมีครูบาอาจ๋ารย์เจ้าหน้าตี้ ตี้เปิ้นก่อเกี่ยวสัญญาณเสียงตุ๊ลุงยองออกไป ก็ขอขอบคุณตางสถานีวิทยุท้องถิ่นคลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ FM 96.0 โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเตปเนาะ โดยเมตตาธรรมอาจ๋ารย์ท่านพระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาเจ้าวัดยางกวางเน่อ แล้วก็ได้รับความอนุเคราะห์จากพระเจ้าหน้าตี้ ตี้สำคัญเฮาแถมตัน แถมรูปนึ่ง แถมต๋นนึ่ง ท่านพระอาจ๋ารย์อรุณ ตุปิอูเนาะ เปิ้นก็เกี่ยวสัญญาณ เชื่อมสัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณหนักๆ เน่อ แล้วก็สถานีวิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรม ในเมตตาธรรมของหลวงพ่อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเฮาเนาะ คลื่น FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา ได้รับความเมตตาจากท่านพระอาจ๋ารย์เจริญ โชติธัมโม ตุปิเลินเฮาเนาะ อันนี้เปิ้นก็ได้เป๋นพระเจ้าหน้าตี้ ก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณตุปิเลินตวยเน่อ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ จังหวัดเจียงใหม่ ได้รับความเมตตาเป๋นอย่างยิ่งจากอาจ๋ารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ เปิ้นก็ได้เชื่อมสัญญาณไปแต่เจ๊าละนะ ตุ๊ลุงก็ลองไหลไปฟังต๋อนอัน มันเปิ้นมีแอป ตุ๊ลุงว่าแอปอ่องแอนะ ไหลไปแต่ โอ้ อันเมืองฝางก็ได้ยินจาที แล้วก็คลื่นฝายหินนี่นะ ปวดตัวดังแผวไปเวียงป่าเป่า ว่านำว่าก็แม่สำรวยโทรมาดู ถามว่า อีแม่ฟังคลื่นไหน ก็ฟังฝายหินนะกะ 104 นะ โอ้ ข้ามดอยนางแก้ว ข้ามไปพระดอยขุนตาล ไปตางแม่ฟองเขาปู้นน่ะ แจ้ห่ม ว่าได้ยินไอ้แม่ฟองลุกแล้วก้า แล้วก็ตี้ลืมบ่ได้ก็คือคลื่น 91.0 นะ คลื่นเวียงหนองล่อง เวียงหนองล่องเรดิโอเนาะ ตั้งอยู่ตี้หน้าวัดบ้านเวียงหนองล่อง โดยท่านพระครูปลัดพล จิรปุญโญ เปิ้นจะมีสลากเน่อเนาะ ก็เดี๋ยวตุ๊ลุงจะได้ประกาศนำกำ โดยท่านอาจ๋ารย์สว่าง กันทมูลนะ อาจ๋ารย์สว่างนี่ก็เป๋นรองผู้อำนวยการแล้ว แล้วก็เปิ้นก็ใจ๋ใส่ดูแลนะ สว่าง กันทโม นี่เปิ้นเป๋นคนหนุ่มคนแน่นอยู่ ปะโต้ เปิ้นมีบทบาทสำคัญ เวลามีก๋านมีงาน บ่ว่างานพระราชทาน บ่ว่างานวัดงานวา งานบ้านงานจอง เปิ้นเป๋นโฆษกพิธีกรก่อนเน็ตเน่อ เป๋นเจ้าพิธีจากร้านเวียงทองพาณิชย์ ใผใค่ได้รถยนต์รถเครื่องก้านี่ เครื่องใจ๊ไฟฟ้า ตู้เย็น ทีวี ปะเลอะเปิดเต๋อไปเอาเต๊อะนะ ไปซื้อเอา ไปปู๋จาไปได้หื้อมันได้ ไปซื้อเอาก่ะเนาะ ผ่อนเอาก็ได้ดู อยู่ตี้กาดติดอะเน่อนะ อาจ๋ารย์เปิ้นก็ไลน์มา ตุ๊ลุง จะกิ๋นสลากเน่อ แถมบึดกั๋นเน่อ จะได้ประกาศเนาะ แล้วก็แถมคืนนึ่งก็ไปลืมนะ จากรินคำเรดิโอ 99.25 จากปุ้น เปิ้นอยู่หนองแหย่ง ตำบลหนองแหย่ง สันทราย จังหวัดเจียงใหม่ ออกอากาศเวลา 2 ทุ่มถึง 4 ทุ่ม ทุกคืน เมื่อคืนเนาะ เมื่อค่ำยามคืนเนาะ แล้วก็มนต์เสียงธรรมเนาะ จากปุ้น 106.25 แม่แจ่มเนาะ ได้รับความอนุเคราะห์จากอันตุ๊ปี้อุดรตวยเนาะ คนเหนือเขื่อนจากฮอตวยนะฮะ ส่งกระแสเสียงกระจายไปปุ้นดอยเต่าก้านี่ แล้วก็ทุกคืนในเครือข่ายของคลื่นสีขาวเพื่อชาวประชานะ เอา ตักตายไปแล้ว ขอบคุณทุกข่ายทุกคืนเน่อเนาะ เอามาพักกั๋นวันนี้ก็เป๋นวันเสาร์แล้วกั๋นเนี่ย เนี่ย จะแย่งเราจะเต็งลอมนะได้ไหม ว่าวันศุกร์ไอ้โด เออ อันนี้นี่ หลวงพ่อมาเนี่ย แต่ไม่ลืมเนอะ วันนี้วันศุกร์นะ แล้วแปลว่าวันเสาร์แล้ว นี่รอผมนะ วันนี้วันศุกร์เนี่ยหลวงเนอะ ศุกร์เอาเหล้า เสาร์เอาหนุ่ย แต่พูกวันเสาร์ก็เป๋นวันศีลน่ะเนาะ เออ เอ้ย ศรัทธาญาติโยมเนาะ ตุ๊ลุงนี่มันสัญญาไม่แน่นอน ความจ๋ำนี่สำเติมมันก็ ให้ดีตี้ห่างก็อภัยกั๋นพ่องก่ะเนาะ เออ โทรมาบอกกั๋นพ่อง ตุ๊ลุงว่าผิดเน่อ อี้น่ะ ก็เป๋นหยัง ยอมรับอย่างลูกผู้ชาย ก็มาอู้มาจ๋า มาอู้มาจ๋ากั๋น ก็ศรัทธาญาติโยมตังหลาย วันนี้ก็จะได้มาอู้มาจ๋าหลายอย่างตวยกั๋นเนาะ ถ้าว่าธรรมเตศน์เต้นก็เป๋นหยัง แต่ยินข่าวว่าพูกนี้ตุ๊ลุงจะได้ลากยาวไปเถิง 7 โมงปู้นน่ะ แต่ว่าคืนเฮานี่ก็ตึก 5 โมงเนาะ 5 โมงไปก็ฟังสวดมนต์ จากวัดเจ็ดลิน ท่านอาจ๋ารย์ ท่านพระมหาวิษณุจารุธัมโม พร้อมกับพระเณรวัดเจ็ดลิน เปิ้นก็จะมาสวดมนต์ในวันพูกวันเสาร์ตวย ตุ๊ลุงนี่ก็ได้รับข่าว เปิ้น อาจ๋ารย์เปิ้นส่งไลน์มาเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปเจียงฮาย แล้วก็มีใผเจิมสัญญาณไปตังปู้นน่ะ ตังวัดจันทน์น่ะ อาจ๋ารย์มหานิคม อาจ๋ารย์นิคม กิจจสาโร แต่ว่าเฮาบ่เจิมตังปู้น เปิ้นก็จัดของเปิ้นตังปู้นนะ แต่ว่าถ้าเปิ้นจัด เฮาก็เจิมสัญญาณมาตังเฮาอีกอะ ภาคปกยนะ ธรรมะภาคปกย แล้วพูกนี้กั๋นอาจ๋ารย์เปิ้นไปเจียงฮายก็เปิ้นจะไปสัตหะไปนะ ก็มีใผเจิมสัญญาณ เปิ้นก็ว่า เอาตุ๊ลุงลากยาวไปเลยนะ พูกจะเอาดีๆ กำลอ จะสอนธรรมสอนหยังมาดีๆ นะโยมนะ พูกแต่เป๊ะวันศีลในวันนะ ตุ๊เจ้าตึงหลายได้สี่ห้าตุ๊นกั๋นนะ เณรกับตุ๊สุดศาลาเนี่ย สะเดียวศีลยามแลงนี่นะ พระเณรนักเด้อศรัทธากั๋นนะ แต่เปิ้นเลี้ยงกุ่มเนี่ย เปิ้นมาเป๋นหม้อ เป๋นหม้อเฮ้ย ปี้น้องตังดอยน้อยนี่ โอ้ หาแก๋งปี๋ต๋านี่หลิ้นมากำหม้อกำหม้อนะ กั๋นปิ้นลาบขึ้นโขมาหื้อแหน่ ไปเยียะอย่างอั้น ก็เปิ้นเอาสุกไว้ตังปื้นปู้นดู ปื้นขันโตกปู้นแหน่ เปิ้นบ่เอากิ๋นนะ เออ เอาไปโขยแล้ว ก็ศรัทธาญาติโยมวันพูกนี้ก็ได้รับมอบหมายจากอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ ว่าบริหารเวลาเนาะ ตุ๊ลุงลากยาวไปเลยนะ โอ้ ขอบคุณยินดีกับอาจ๋ารย์พระครูนักๆ เนาะ เป๋นอานิสงส์นะ อาจ๋ารย์ได้เข้าวิหารเปิ้นก็เป๋นหยัง พระเณรดอยน้อยนี่มันหลายอะนะ นะ ตุ๊เจ้าก็บ่โต ระดับมันสมองนี่ เปิ้นเฮียน มจร อะ ม่วนเจ้นล้ำอะ เออ มันมีหลายอยู่แล้วเนาะ อ้าว ต้องขอบคุณเนาะ ศรัทธาญาติโยมตี้เปิ้นได้ลุกมาฟังกั๋น ปี้น้องตาวังตานนี่ เจ้าอี่แม่ก็โทรมาเนี่ย สารปี เปิ้นเป๋นแม่ก้า โอ้ย อี่แม่ก็ปะตุ๊ลุงแล้วดู ปะกั๋นตี้วัดเจ็ดลินเมื่อน่ะ โอ้ย เขาก็ใค่หันไว้เนาะ อี่แม่ก็บอกว่า พ่ออ้ำสอนรามมาด้วย มันปุ๋มมันลามหมดนะ ดำกึกมึกอะ เปิ้นว่า ก็ว่ากั๋นไปเนาะ ศรัทธาญาติโยม โอ้ อู้ไปอู้มาปอได้กึ่งชั่วโมงแล้วฮะ เป๋นหยังก็เดี๋ยวตุ๊ลุงจะอันนี้มาว่าเกินนะ ศรัทธาญาติโยม แต่ว่าก็เจริญปอนขอบคุณกับคุณแม่บุญปั๋น อุบคำนะ จังกระดาษเน่อ กับคณะของเปิ้น เปิ้นมาแอ่วหาลอ เปิ้นมาทำบุญ ก็เดี๋ยวก็จะได้ประกาศ เปิ้นมาทำบุญหลายอย่าง เป๋นเจ้าภาพก๋านน้ำก๋านไฟก๋านเตสน์ ตุ๊ลุงพ่องนี่นะ เปิ้นมีรายจื้ออยู่ แม่ศิลาทำเนาะ หลายท่านหลายคนอยู่ เปิ้นเอารถเก๋งมาดอก มาไหว้พระธาตุนะ แล้วก็มาตานธรรม ธรรมหยัง วิสุทธิยา ตานบ่ได้ตุ๊ลุง บ่ต้องเตสน์ดอก ไอ้นะ ได้ยินหลายเตื้อแล้ว ไอ้นะ แต่เปตตะพลีนี่ นี่ใค่ฟังแถมก๋ายเนาะ เออ ก็ โอ้ เปิ้นเอาเข่งมาตานน่ะ โขยนี่ก็ใจ๋ก๋านได้นะ ต่อไปนี่จะเอาเรื่องนี้มาอู้กั๋นเน่อ เพียงคำทำนาย นี่ ศรัทธาญาติโยม เป๋นกำจาใด เพียงคำทำนาย เป๋นกำบ่าเก่าหนังสือเขาเล่มเรียบร้อยของแม่น้อยกาดนัดเปิ้นส่งมาหื้อตุ๊ลุง แต่บางบทบางต๋อนก็อาจจะซ้ำกับของปี้หนาน ของปี้หนานสิงห์คำ ยะท่าตุ้ม โอ้ นั่นเปิ้นก็เอามาหลายอย่าง เพียงคำทำนายนี่ ญาติโยมจะไปกึ๊ดหนักเน่อ ฟังแล้วก็มันก็เป๋นตี้ม่วนหูม่วนใจ๋ก็เอาละเนาะ มันต้องไปกึ๊ดหยังหนัก ไปเขตนะ คือแล้วต้านมหาเสาแก้วว่า จะไปเป๋นโรคเขตกั๋นนะเนาะ ยิ้มแย้มแจ่มใส ทำจิตใจ๋ปลอดโปร่งโล่งสบายปล่อยว่างนี่นะ เปิ้นว่านะ จะไปกึ๊ดหยัง สิ่งตี้ยังบ่มาเถิง บ่ต้องไปกึ๊ดหยังเตื้อเนาะ เอาปัจจุบันไว้ก่อน บ่าแตงลายจะขึ้นก้าง บ่าแตงลายธรรมดานี่ เจ้อบ่ขึ้นซั้งนี่นะ เปิ้นว่านะ คนเฒ่าเก่าเปิ้นว่าเนาะ ถ้าว่าละอ่อนก้าเนี่ย เป๋นบ่าวเป๋นแต้ว มันบ่เอาก๋านเอางานก้า เอ้ย เจ้อมันบ่ขึ้นซั้งบ่เฮ้ย เจ้อมันเลินดิน นี่ มันเจ้อมันแตงลาย ปอมันก็ขี้ข้านนี่ ลูกมันก็ตวยไอ้เนาะ มันว่าคนเฒ่านะ บ่าแตงลายจะขึ้นซั้ง จะขึ้นก้างนะ ใช่ไหมเนี่ย จะขึ้นก้าง แล้วก็จ๊างจะหลิ้นกีฬาว่าดู โห จ๊างหลิ้นกีฬามีนะ ศรัทธาญาติโยมเตะบอลเนี่ย ก่อนนี่เปิ้นมีดอก เปิ้นเก็บสตางค์นะคือนะ จ๊างนี่มันเป๋นจ๊างแสนฮู้ดู ศรัทธา บอลมันแก่นลงแหละ เตะ มันเตะกำนี่ ตั้งแต่หน้าโกนี่เถิงหน้าโกปู้นน่ะ จ๊างแสนฮู้ เอายำเอาโหนดคุณน่ะ คุณลอต้องจ๊างได้นะ ศรัทธา เปิ้นว่าหายจากพยาธิโรคาว่ะ แล้วเปิ้นนอนยายก็หั้นน่ะ นอนยายก็หั้นน่ะ แล้วก็จ๊างมันข้าม ข้าม ข้าม ข้ามไปนะ เฮาโก๋ โก๋ว่าจ๊างน่ะมันยำน่ะ ปะโถ มาเถิง เมื่อก่อนนี่ อันอี่แม่ก็เนาะ เออ แม่ตุ๊ลุงบอกว่า อันกั๋นจ๊างมันจะก๋ายมานะ มันอันก๋ายหนตางเนาะ เมื่อก่อนหนตางเปิ้นจะลาดยางเนาะ จ๊างเปิ้นตึงมาเนาะ กำสองโตสามโต ใส่เสื้อนี่ ใส่หอกนี่ ล็อกเล็ก ล็อกเล็กอะ แล้วก็อัน ไปไก๋มาเนาะบ้า ว่าไปแป๋งอุ้มเหม่งกั๋นลอน่ะ โก๋เนาะ เปิ้นเอาอันแป๋งอุ้มเหม่งว่ะ แล้วก็คนเฒ่าก็จุละอ่อนแน่เน่อ กั๋นจ๊างขี้นี่ เขาใจ๊ฟ้าวไปเอามาบุงไว้เนี่ย 7 วันน่ะ งามันจะเหม็นแล้วเนี่ย เอาน้ำหดตึงวัน แล้วก็ควานจ๊างนี่ เปิ้นถ้าจะแป้ห่อ แป้มาร แป้ผีนะโยมเนาะ ควานจ๊างนี่มันจะไปพักตี้ไหนก็บ่พัก ไปพักป่าแหวอะดู โอ้โห เฮาจ๊างเฮา 3,000 เนาะ ยังบ่นอนเด้อ ก็บ่ใจ้โก๋ก็เลยไม่รู้มันงอมนะ ก็ไปพักตี้ปู้นน่ะ ตี้ป่าแหวปู้นน่ะ เปิ้นไปกาดไปลีกั๋น ก็บ่ฮู้ สะดุ้งจ๊างว่ะ เปิ้นว่าจ๊างเปิ้นเอาไปนอนตี้ป่าแหวปู้นน่ะเนาะ จ๊างก็จะหลิ้นกีฬา ป๋าก็จะติดคุกว่ะเนาะ ป๋ามันไปทำนั่นน่ะ มันจะติดคุก ป๋าจะติดคอกอะ คนตุ๊กจะรวย เอา โอ้ เปิ้นมีบัตรคนตุ๊กกั๋นเนี่ย มันยังมีบัตรตุ๊เจ้าคนตุ๊ก ตุ๊เจ้าคนตุ๊กเอ้ยเนาะ ก็ป๋าจะติดคุก คนตุ๊กจะรวย นี่ ควายจะได้ขี่รถ ก็แต๊ก่า ควายขี่รถกั๋น รถตัวเมารถก็ปิ้นหมู่ปิ้นหมู่อะ เปิ้นเอาไปไหน ปวดสุโขทัยว่ะแม่หลวง เออ ควายนี่นะ รถนี่ โอ้โห ซังเตมันจอดกั๋นนะ เปิ้นตี้อินดู อินดูควายเนาะ ควายแม่ ควายปู้ ควายน้อย ควายงาน ใส่รถแล้วก็เปิ้นก็เอาเจิกห้อย ห้อยไปวิ่งหน้าไปตางเดียวกั๋นหมด ศรัทธาญาติโยมตังหลาย ควายเฮานี่มันเหลือหน้อยไปติ๊กๆ ควายไทย แต่ว่าเปิ้นมีโฮงเฮียนควายว่ะ ตางอีสานปู้นน่ะ ควายไทยแต๊ๆ ควายตี้เปิ้นขุนไปตึงวันตึงวันนี่ เปิ้นจะว่าควายประเทศไทย แต่เมื่อส่งจากเมืองนอกมาว่า เปิ้นว่านะ ควายนี่นะ โอ้ เฮานี่แต๊ๆ กับควายนี่นะ ก็เป๋นอาน้อยมันน่ะ ควายจะได้ขี่รถ อ้าว ข้าวโพดจะได้กิ๋นหนู นี่ กิ๋นหมูอะ ข้าวโพดจะได้กิ๋นหมูอะ ปูจะได้ขึ้นเฮือบิน บ่ดูปูอะ ปูจะได้ขึ้นเฮือบินนะแม่หลวง ปูมีกี่ขา เอาล่ะ ปูนาขาเก อ้าว แล้วก็ดำทมิฬจะมีก๋า ดำทมิฬเนี่ยจะมีก๋า มันเป๋นหยัง ฐานตี้เฮากุมนั่นจ้ะ ใจ้กะ ก่อนตุ๊ลุงเขานี่กุมฐานนี่แต๊ๆ เนอะ กุมฐานนะ ลุ่มไม้ไว้เป๋นตี้ เป๋นตี้ เป๋นตี้นี่ กันเวลาเฮาไปลุ่มก่อนเนี่ย มีสักเต๋าด้วยนะ ใจ๋อ่อนเหมือนกั๋น สาบควันเต๋าถ่านก่อน เดี๋ยวว่าขมักเขม้นมาเนอะ โอ้ ก่อนนี่เป๋นดีอินดู หน้อยอกหมองใจ๋แม่หลวง หน้อยอกหมองใจ๋มันหยัง ก็ข้าวสารเนี่ย ศรัทธา ลิตรบาท 2 บาท เพราะว่าเปงอะ แล้วก็คนมันหลายอะเนาะ ตุ๊ลุงเขาน่ะ ตุ๊ลุงเขามีแปดคนแล้วกั๋นน่ะ 10 ตึงป้อตึงแม่ดู ข้าวหมื่นนี่ได้เจป๋ายแล้วนะ ลาตำแต๊ ช่างเตือนตำไปกิ๋นเม็ดข้าวหักอะ ข้าวเม็ดหักนี่นะ แต่ว่าข้าวเปงก็หิมไปเด้อ เนี่ย ศรัทธาญาติโยมก่อนนี่นะ กุมฐานก้าเนี่ย อันฮับจ้างอ่างบ่ายมาก็เข้าโรงหมดอะ บ่ได้ใจ๊โล ลากฐาน ฮับจ้างลากฐานก้า ก่อนนี่มีล้อนี่มันมีรถกั๋นนึ่งเนอะ คันแว่นมันกิ่งก็เป๋นกิ๋น อันนี้อันล้อโง่นี่นะ น้ำมันมีก็ไปขอน้ำมันขี้โล้โฮงสีปู๊น มาใส่นะ เออ กั๋นมีล้อก็แล้วกั๋น กั๋นเหล็กตี๋นมัน ยามแล้งนี่มันห่างโด เปิ้นว่าเหล็กตี๋นมันหลุม ล้อฝักล้อมันหลุมก็เอาไปแฮดนี่ปู๊นน่ะ บ้านเวงปู๊นน่ะ บ้านเวงหนองล่องเนี่ย บ้านของอาจ๋ารย์สว่างก็บอกอะ เอาไปแฮดล้อนะ อ้าว ดำทมิฬจะมีก๋า ป้าจะได้เลี้ยงหลานว่าหั้น ก็ได้แต๊นี่ตึงวันนี่น่ะ ป้ออุ๊ยแม่อุ๊ยนี่ได้เลี้ยงหลาน เอาก็กับบ่าหลานเนี่ย วัดวาก็บ่ได้ไปนี่ตุ๊เฮ้ย เนี่ย ก็ป้อแม่มันไปไหนก็เขาไปเยียะก๋านน่ะ ละลูกเขาไว้เนี่ย ได้เลี้ยงหลานเนี่ย เออ อันนี้มันได้เป๋นอันแต๊ ป้าจะได้เลี้ยงหลาน แล้วก็เฮอจะมีตี๋น ว่ามันจะได้นะ เฮอจะมีตี๋น นะ เฮอบิน แล้วก็แปลว่าเครื่องบินจะออกลูก นี่ ของถูกจะกลับแปง มันเป๋นหยัง ของถูกจะกลับแปงเนี่ย ขี้โล้ขี้เป๊อะนี่มันจะมีก๋ามีสินดู ของถูกจะกลับแปง ของแดงจะเป๋นขาว เนี่ย นี่ของแดงคือจะก๋ายเป๋นขาวเนี่ย เป๋นสัง ของแดงจะก๋ายเป๋นขาวเนี่ย สาวๆ จะแอ่วหาบ่าวเนี่ย ตี้มีแต๊อะ นะ บ่าวนี่ ซ้ำเตอนี่ สาวมาแอ่วหาบ่าวนี่นะ ก่อนนี่บ่าวไปแอ่วหาสาว เวลาเปิ้นไพคาก็ไปเซาะ ไปขอป้อขอแม่เขาก่อนเนอะ ขอป้อขอแม่มาค้ำบึดนะ จะขอลูกสาวนะ ไปอันไพคาหน่อยนะ ก่อนไปแอ่วสาวไพคากั๋นนี่ เออ แต่ก็หยิบจักผักร้อยกั๋นเนาะ นักข่าวจะรุ่งเรืองว่ะ นี่ นักข่าวนี่จะรุ่งเรือง สีเหลืองจะมีน้อยก็แต๊ก่า ศรัทธาญาติโยม ตึงวันนี่นะ ตุ๊เจ้าพระนายนี่มันเข็มไป เข็มไปเนอะ ศรัทธาเนอะ ของบ่เข็มหายาก เฮาผ่อลอดตุ๊เจ้าพระนายเนี่ย เดี๋ยวนี้วัดนะ ซ้ำเตอเนี่ยไปหันวัดวัดนึ่งนะ ศรัทธามีเป๋น 200 ป๋ายปู๊นนะ วัดนี่แป๋งหมด แล้วก็กุฏิเปิ้นนี่ละสองแจ้นกั๋นนะ ติดแอร์กั๋นนะ ตี้เปิ้น ตี้ตุ๊เจ้าอยู่นะ ถามว่าตุ๊เจ้ามีกี่ต๋น ตุ๊เจ้ามีต๋นเดียวอะ เณรมีสองก้อ สองต๋น ดู ศรัทธามีเป๋น 200 ป๋าย แล้วตุ๊เจ้าก็บ่ใจ้วัดบ้าน อันใจ้คนบ้านเฮา ตี้อื่นปู๊นนี่นะ ตุ๊เจ้านี่มันก็เป๋นนาบุญอย่างใดมันศรัทธาเนาะ เอาเตอก็บ่ใจ้ตุ๊เจ้าในถิ่นก๋ำเนิดเฮา ลุกตี้อื่นมา อย่างวันนั้นน่ะ เมตตาบารมีธรรม หลวงป้อท่านพระครูเปิ้นอยู่วัดเกตการามน่ะ เปิ้นมาแอ่วหาตุ๊ลุง แล้วเปิ้นมาทำบุญกับหลวงป้อพระครูสาธุกิจจานันท์น่ะ บ้านเดิมหลวงพ่อก็อยู่แม่วางนั่นแหละ เปิ้นอยู่แม่วางแหละเนาะ เออ แล้วไปเป๋นตุ๊ลุงอยู่วัดเกตการามหั้นเนาะ อี้น่ะเนาะ หลายตี้หลายตางตี้ว่าบ่ใจ้น้ำ บ่ใจ้หินเกิดกับต๋า บ่ใจ้อัน บ่ใจ้ลูกหลานปี้น้องบ้านเฮาเนี่ย เปิ้นมาสร้างสมปาน ญาติโยมตังหลายเนาะ เอาผ่อเนาะ ซ้ำเตอก็ยุคตี้ไก๋ ตี้ไก๋ ตี้ไก๋มาเนี่ย เนี่ย อย่างวัดปากตางเจริญน่ะ ศรัทธามีเป๋น 300 ปะเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรม มาจากเวียงป่าเป้าปะเนาะ เนาะ เออ มันจี้ดู มันจะเป๋นเนื้อนาบุญอย่างนึ่งนาเนาะ มันอยู่กั๋นคุนตี้คุนแห่ง มันจะได้ลำกึ๊ดลำสร้างตวยกั๋น อย่างเอี้ย ศรัทธาเนาะ มาเป๋นเก๊าเป๋นนำ เออ เถิงไหนอ่ะ สีเหลืองจะมีเหลือหน่อยเน่อ ศรัทธา ก็ออมเปาะออมปอยเน่อ ผ่อก้อยดูแลพระสงฆ์องค์เณร จะไปอันละวัดละวา พระเณรบ่าเดี่ยวนี้ก็เข้ม อย่างว่าศรัทธากึ๊ดผ่อเต้าตี้วัดพระธาตุดอยน้อยเนี่ย น้ำเกิดหินเกิดมีก็หลวงป้อคนเดียวน่ะ นะ หลวงป้อพระครูสาธุกิจจานันท์ ตุ๊ลุงอยู่หลายปี๋บ่าเนาะ ตุ๊เจ้าไทยนั่นก็อยู่นครสวรรค์ว่าเนาะ เออ แถมตุ๊นั่นก็อยู่ตาไม้ปู้น แถมตุ๊นั่นก็อยู่ปู้นน่ะ อำเภอสบเมยบ่าเนาะ เณรมี 10 ป๋าย เณรน้ำเกิดหินเกิดมีสักตุ๊น่ะ มาจากอำเภอสบเมยทั้งหมด สั่งตรงมาจากดอยอะเนาะ เขามาเห็นหนังสือกั๋นน่ะ มันอีกอะ เออ มันก็เข้มไปเข้มไปเนี่ย ต๋อนหน้าวันรุ่นมานี่ มันจะเหลือหน่อยติ๊กๆ นะ ศรัทธาญาติโยมตังหลาย พระสงฆ์องค์เณรเนี่ย สีเหลืองจะเหลือหน่อยนะ ตี้นี่นี่หลวงป้อเปิ้นยังบอกตุ๊ลุง ถ้าตุ๊เจ้าตี้ไหนนี่เปิ้นใค่มาอยู่ก็นิมนต์เปิ้นมาอยู่เน่อ เอาตุ๊เมืองเฮานะ อันนี้ ถ้าว่าใผ เปิ้นว่าใผตะโบสถ์ โบสถ์แล้วอยู่นี่นะ มาโบสถ์ตี้วัดพระธาตุดอยน้อย กุฏิก็ยังว่างหลายหลัง มาโบสถ์หื้อฟรีเลยนะ ผ้าก็บ่ต้องนั่นน่ะ เออ บ่ใจ้อย่างปี้หนานว่าเนี่ย เอาเต๊อะ มาเต๊อะ ตุ๊เจ้านี่เฮาจะฮับหมดเนี่ย เขาก็นึกว่ามันจะฮับสังฆ์อะ ปวดหัวไปว่าเฮาจะฮับไปต่างเอามา มันโดนจะฮับสังฆ์นั่น ก้านมันก็ดอก เออ นั่นนะว่า เอาเต๊อะ โบสถ์เต๊อะ ตุ๊เจ้านี่เฮาจะฮับหมดเนี่ย ปวดหัวหมู่นั้นก็ดีใจ๋กะ นึกว่ามันจะฮับสังฆ์ ไปว่าบ่ใจ้นะ เฮาจะฮับไปต่างเปิ้นมานะ ก้านมันเนาะ โอ้ เถิงไหนอะ สีเหลืองจะเหลือหน่อย แล้วก็ คุณจะใส่สร้อยใส่แหวน ใส่สร้อยหยังเนี่ย แผวข้อตี๋นบ่วะ ดู เออ ใส่สร้อยแผวข้อตี๋น ของกิ๋นก็บ่ต้องทำ เนี่ย บ่ต้องทำเนี่ย ของกิ๋นนะ เอาไปเอาตี้ไหนกับเนี่ย ซื้อเอาเนี่ย วัด ตี้อันเนี่ย กาดปากตางเจริญเนี่ย ซ้ำเตอนะ ศรัทธาญาติโยม ตุ๊ลุงไปไหนยามเจ๊าอี้เนาะ เออ รถเปิ้นสองเจี้ยนนั่นน่ะ เปิ้นรถปิกอัพเนี่ยมีโฮ่ไว้กะ แล้วก็ตำบลนี่เปิ้นก็จะมีเกินขึ้นลำใหญ่นี่กะ แล้วก็ตำบลน่ะจะเป๋นป้อจาย ตังลุงนี่เป๋นแม่ญิงเหรอ เปิ้นจอดต๋ามกาดนี่ย้ายถือไปโยม เปิ้นจอดอยู่ไปซื้อของกิ๋น มันง่าย เปิ้นนึ่งข้าวมาแล้ว มันเอาของกิ๋นตี้กาด ปุ้น คนเฮาบ่ได้ฝากต๊องกับกาดนะ ตุ๊ลุงก็กิ๋นกับกาดเหมือนกั๋นนะ เออ ซ้ำเตอเนาะ ตำหนุนนี่เป๋นห่ออึ่งผึ่งปางเนี่ยเหมาะนะ ตำหนุนเนี่ย เดี๋ยวก็อันอาหารมาจากกาดเนาะ คือว่ามันอย่างเห็ดมันก็ออกตี้กาดเนี่ย เนาะ เออ แล้วก็ต๋ามกาดต๋ามลีนะ ของกิ๋นบ่ต้องทำ ฝนตกฮำก็บ่ต้องโกเป๊ะ เปิ้นมีสุดของอันเนี่ย สุดคุมฝนน่ะ เปิ้นว่าหยังก่อ ก่อนเฮาตะว่าผายางเนาะ ตุ้มผายางไอ้กาเนี่ย ผายางก่อนก็เค็มเนาะ ศรัทธาเนาะ ผายางสีขาวอะ แข็งบ่เนาะ อันเฮานี่ซ้ำเตอก็มีผายาง แล้วก็หมวกก็อัน มันจะกุบใบตาลเนาะ มันโหอะ มันเป๋นอ่องหล่องตำบลโหน่ะ ไปเลี้ยงควายก่อนนะ เอาอันเนี่ย เอาผายางเนี่ยนะ เอาไปหุ้มแล้วก็เอานั้นเจิกแหด นั้นหยืดแหดอันนี้ มือมันจืมเขาอะ หมวกละแอก็มี ฮู้จักอะ หมวกละแอ แม่หลวง หมวกละแอ บ่ฮู้มันกว้างเน่อ เออ กุ้มโตปู้นเนาะ อ้าว ฝนตกก็บ่ต้องโกเป๊ะ แล้วก็ควายเผือกเนี่ย จะบ่มีหื้อหัน เออ ก่อนนะ ควายเผือกก็ขนาดควายดำนี่ บ่ใค่หันนะ นำเดี๋ยวนะ เออ ตุ๊ลุงจังไปตังในโฮ่ในเวง ตังบ้านนอกบ้านนาเนี่ย ก็หันควายนะ โอ้ มันจะยกมือไหว้มันนะ โอ้ อันนี้ควายเหรอนี่ อันนี้ควายเหรอเนี่ย เปิ้นก็เลี้ยงอยู่ ตุ๊ลุงไปแอ่วตี้บ้านพระครับปู้นก่า ปี๋แล้วเนี่ย ไปกับหลวงพ่อไปนอนคืนโน่ ไป นอนตี้วัด โอ้ วัดเปิ้นนี่ โต้ ต้านอาจ๋ารย์ปุ้ยลูก ไปนอนตี้วัด แล้วก็ควายเนี่ยเปิ้นป่อยไปเนาะ เข้าไปภายในวัดเปิ้นเนี่ย ใส่หอกไว้นี่ ควายของปี้น้องตางปากกยอนะ บ้านพระเขาบอกอะ แต่ก็หมูนี่ หมูสีดำนั่นมันเนี่ย อย่างหมูป่าแหละ ปุตปากบึ้นผลือ มันก็บึ้น เหมือนกับปากหมู มันก็เหมือนกั๋นหมดอะเนาะ แต่หลังมันแอ่นเนาะ แล้วเปิ้นป่อยไว้ ศรัทธา ป่อยไว้นะ เปิ้นจะมีคอกนี่ เฮือนเปิ้นก็มันจะมีโฮ่น เฮือนก็หลังใหญ่อยู่ ศรัทธา เปิ้นแป๋งวิดดอยอันนี้ ธรรมชาติดีบ่รู้ แล้วหื้ออันตุ๊ปี้เบิ้มเขาไปเอาผักเผ็ดอะ ศรัทธา ผักเผ็ดหลวงอะนะ ตี้มันดอกเหลืองๆ น่ะ เก็บผักเผ็ดมานะ โอ้ เปิ้นว่าไปเด็ดเอาอันดอกเหลืองมันขวางบ่ โห นั้น ก็อันนั้นก็โตล้ำมาไหนเนาะ ตี้ปู้นนี่ธรรมชาติแต๊ๆ ปลอดสารพิษ เปิ้นปลูกหมากกั๋นเนาะโยมเนาะ ปุโธ่ เปิ้นเหมากั๋นเป๋นตุ้นเป๋นตุ้นนะ เปิ้นปลูกข้าวหมากกั๋น อ้าว เถิงไหนอ่ะ ควายเผือกบ่มีหื้อหันเนาะ ควายเผือกนี่นะ ลูกหลานจะออกสานะ จะหื้อน่ะ ลูกหลานจะออกลาก้า นี่เป๋น ส เสือนี่ ฮาจะลงกิ๋น ว่าดู ฮาจะลงมากิ๋น ดู ฮานี่นะ ศรัทธา เนาะ แล้วก็มีตี๋นก็บ่ต้องได้ย่าง นี่ก็มันขี่รถเตียวตางตี๋นนี่เนาะ ไปหั้นมานี่ก็ง่าย ขี่รถเตียวตางตี๋นแต๊ๆ ศรัทธาญาติโยม มีรถมีลาเนี่ย มันก็เนี่ยนะ ศรัทธา มากึ๊ดผ่อนะ เอามากึ๊ดผ่อนะ รถถีบกานึ่ง 200 ป๋าย มีปัญญาซื้อ สมัยตุ๊ลุงเปี้ยน้อย ใค่ได้แต๊เนาะ รถถีบนะ ก่อนนี้กั๋นเปิ้นเอารถถีบมาตั้ง มันก็ตึงได้ แต่เปิ้นหันรถนี่เหมือนหันป้อหันแม่บ้านเนี่ย เขาเดิน เสี่ยวไปนี่เนี่ย ต้องหัด เป๋นรถปู้นะ ศรัทธา เป๋นรถปู้ มันมีฮาวดอก รถถีบนะ แล้วก็เอาอัน เอาสุมาเดี๋ยวเอาตี๋นขวาขอสอดด้วย แต่เราแอวกดไว้นี่ มันตึกฮาวมัน เขาจะแป๋งมันมาเยื่อนี่ยังเดือดถึงฮาวมันน่ะ เขาจะแป๋งมันมาเยื่อเนี่ย แล้วแอวกดไว้อันนี้ แล้วก็ซักกระแดะกระแดะ มันอย่ามาตุกกันเลย สมัยเปี้ยน้อยก่อนนะ เลี้ยงงัวเลี้ยงควาย อ้าว ควายเผือกบ่มีหื้อหัน ลูกหลานจะออกลา ฮาจะลงกิ๋น เนี่ย มีตี๋นก็บ่ต้องได้ย่าง เพราะมีรถเนาะ แล้วก็ ห้องตางบ่มีคนเตียวคนไต่ ดูแต๊กา ห้องตางมีคนเตียวคนไต่ ก็มันขี่รถมันนี่ ใผจะไปย่างไปเตียวไปไหน ศรัทธาเนาะ ขี่รถขี่ลา ก่อนนี่นะ ศรัทธา ตุ๊ลุงเขาจะไปดอยไปตัดไม้โหกนี่นะ มาสันเข่งดู หมดตี 3 นี่ 4 โมงนี่นะ 4 โมงนี่ออกละ เอาล้อโง่น่ะ ลากไป อัน จะไปเอาไม้โหกดอยปู้นเนาะ พอเถิงหมู่ห้วยตอดำนี่ ย่างกิ๋นข้าวงายอะ ดู ย่ำเถิงป่าไม้ด้วยนะ ย่างกิ๋นข้าวงายอะ ห่อข้าวไปดู แล้วก็อัน แต่บ่าเดี่ยวเนี่ย ศรัทธาญาติโยมเนาะ โอ้ จะไปเมืองฝางไปปิ๊กก็ได้เนาะ เพราะมันหนตางมันดี แล้วก็รถเดี๋ยวมันก็โวยอะเนาะ อันเนี้ย ห้องตางก็บ่มีคนเตียวคนไต่ มองใหญ่ก็บ่มีคนต๋ำ มองนี่ไปฮู้จักพ่อง มองนี่ก็มันเป๋นครกนี่ก็ครกมองนี่นะ ก่อนนี้เปิ้นต๋ำข้าวดู กระลึกบึก กระลึกบึก กระลึกบึกนี่นะ บ่มีคนต๋ำ เพราะมีโฮงสีแล้ว แล้วก็เสือลายดำจะสูนขึ้นบ้าน มันเป๋นหยังฮะ เสือลายดำเนี่ย คันว่าเสือเหลืองก็ไปหยัง เสือลายดำนี่มันเป๋นสัง เสือลายดำ บ่ใจ้เสือเหลืองนะ อ้าว ฝูงแหดจ้างจะขึ้นอยู่บนหลังคาว่ะเนาะ หลังจะเป๋นอันอย่างหนาตราช้างไงกะ ลอนกูกาจ้างอะ ฝูงแหดจ้างจะขึ้นอยู่บนหลังคาว่ะเนาะ โอฬารเนี่ย ฝากไว้ก่อนนะ โอฬารเนี่ย นั้นบางดินร่อนเนี่ยกะเนาะ ปูป๋าจะดาษดื่น ปูป๋าจะหนัก ต้องอึงนะ ต้องอึงอ่างเนี่ยนะ ต้องอึงบ่ตันได้ปอง นี่ เอาเป๋นตี้เอ็นดูเขามาอู้ฟังนะ เขาไปส่องกบส่องอึ่งกั๋นนะ ไปส่องอึ่งเนี่ย ซ้ำเติมนะ มันแล้งเนี่ย มันก็ขยะ ขยะกิ๋นน้ำ มันสาบฝุ่นมันออกมาแล้วดู เขาไปส่องมัน มันก่ำลังเอาตี๋นหน้ามันเนี่ยนะ มันได้ฮับน้ำฝุ่นมาซวยหน้าซวยต๋าอย่างคนนั้นวะ คนเฮาไปบีบเอาเปิ้นแป๊บ เอามาใส่ถุงไอ้อะ โอ้ เป๋นตี้เอ็นดู เปิ้นก่ำลังจะมาฮับน้ำฝนนี่ กบก็เหมือนกั๋นนี่ กบนี่เขาไปส่องกบไว้นะ แม่หลวงเขาอู้ฟังนะ ตุ๊ลุงแต่ก็บ่ได้ไปตวยเขาก่อนนะ เอาโกมบีบไปส่อง ปะโถ กั๋นมันแสงโกมบีบ แสงไฟฉายไปส่องใส่ต๋ามัน มันจะเขียวอุ่มหุ่มไปเนาะ เขียวอุ่มหุ่ม คล้ายๆ กับต๋าค้างคาก แต่ความถี่ความห่างมันบ่เหมือนกั๋นเนี่ย เขาอู้ฟังนะ ตุ๊ลุงบ่ได้ไปนะ ทีนี้เขาก็เอาไม้มาตี๋นะ กบนะ บกนะ ปะโถ เป๋นตี้เอ็นดูอะ เพราะว่าสองมือตางบนมันอุ่มหน้าอุ่มต๋าว่ะ กบนั่นน่ะ สองตี๋นตางลุ่มนี่มันปั่นเนี่ย อย่างเปิ้นปั่นรถถีบฟรีหลุดว่ะ ปะโถ แล้วก็ยับมา มาแก๋งแค่ว่ะ โอ้ นั่น เป๋นตี้เอ็นดู นี่เปิ้นเลี้ยงกั๋นเนี่ย กบนี่นะ เปิ้นเลี้ยงกบ ก่อนคนเฒ่าเปิ้นว่ากั๋นน่ะ ขาลายขาหยัง ขาลายขากบนี้ ถูกเปิ้นว่าเนาะ โอ้ เถิงไหนอะ อึ่งอ่างจะบ่เต้นต๊องปอง นี่ โบก น้ำโบกน้ำหนองจะมีปิด โอ้ จะเป๋นปิดแต๊เน่อ น้ำโบกน้ำหนอง น้ำห้วยน้ำคลองนี่นะ เพราะว่าเปิ้นพ่นยากั๋นเนี่ย เวลาฝนตกน่ะ มันซำละเข้าไปตี้หนอง ตี้อันคลองหมดอะ ศรัทธา นะ มีหั้นเติงนะ ตุ๊ลุงสุมาเต๊อะนะ หัวเข่าแข็งวะไปกำ เป๋นว่าเปิ้นอันพ่นยาน่ะ เปิ้นพ่นยา มันเป๋นยาจี้ยอบน้อยน่ะ มันเป๋นยาจี้ยอบก้าเนี่ย มันก่ำลังโม่ยเนาะ แล้วไปแลด แล้วก็มันหวักออก มันเป๋นแผล เป๋นแผล แล้วก็มันก็เลยคัน ปะโถ ขนองโพะไปกำแล้วตุ๊ลุงอะ ไปเป่าไหนก็แล้วอะ อ้าว น้ำโบกน้ำหนองจะเป๋นปิด สัตว์มีปีก สัตว์ปีกจะหนีไก๋ นะ สัตว์ปีกจะหนีไก๋เน่อ ศรัทธาเน่อ นกยางตี๋นใสจะกิ๋นหมาแฮ่ มันเป๋นจะหื้อหมาแฮ่น่ะ นกยางตี๋นใส นกยางตี๋นใสเนี่ยนะ มันจะกิ๋นหมาแฮ่ว่ะ ป้อแม่จะอยู่ตังลุ่ม นี่ ก็แต๊ก้า มันเฮือนตึกอะเนาะ สมมุติว่าเฮือนสองเจ๊นน่ะ แล้วขึ้นตังบนก็เจ็บหัวเข่าแข้งขานี่ นอนตังลุ่มอะนะเฮ้ย มันจูห้องน้ำเนี่ย ไอ้น่ะ ลูกหลาน ลูกคนหนุ่มจะอยู่ตังบนว่ะ เขาอยู่ตังบนเต๊อะเนาะ เขาแข้งขาเขาดี สะเปายนต์จะจ้นกั๋นบนอากาศ สะเปาถ้าเฮือบินเนาะ ศรัทธาเนาะ ถ้าจะเป๋นเฮือบินเนี่ยนะ สะเปายนต์จะบิน จะจุนกั๋นบนก๋างอากาศ นี่ เฮือบินมันจุนกั๋นก็มีลอ ศรัทธาเนาะ โอ้ จราจรตางอากาศนี่มันกว้างนี่ เริ่มสังกั๋นนะ ศรัทธา เฮือบินมันยัง มันระดับเดียวกั๋นจ้ะ มันบินมาเนี่ย มันประสบกั๋น มันจุนกั๋นก็มีนะ คนฉลาด คนฉลาดจะนอนดึ้ง เห็นไหมฮะ นอนดึ้ง คนฉลาดจะนอนดึ้ง คนซึ่งจะได้เยก๋าน น้อยหน้า น้อยหน้าจะหนีป่า เนี่ย อันคนซึ่งจะได้เยก๋านน้อยหน้า น้อยหน้าจะหนีป่าว่ะ น้ำท่าจะไหลขึ้นเฮือนก็แต๊กะ เปิ้นมีก๊อกบนเฮือน หอเฮือนเดินดาว ศรัทธาเนาะ น้ำก๊อกน้ำตามหยังต่างๆ นี่มันไหลขึ้นเฮือนหมดอ่ะ ก่อนนี่ โอ้ เดี๋ยวนี้ละอ่อนเขาบ่ฮู้จักอ่ะ น้ำโป้เบอร์ 14 เบอร์ 16 นะ ก่อนนี่ลุงหาบเบอร์ 16 ก่อนดู แล้วเดี๋ยวก่อนลากไปเถิดๆ อ่ะ คอเหล็ก เดี๋ยวไม่การ เดี๋ยวเขาบ่ฮู้จักอ่ะ ละอ่อนเขานะ ก่อนนี่ซาวน้ำ น้ำถุงนี่นะ น้ำถุงเนี่ย เปิ้นจะสานโด เปิ้นจะสาน แล้วก็จะมีขายสองอันมันมัดติดกั๋นหั่น แล้วเปิ้นจะเอายางบ่าต้อยหรือว่าขี้หญ้านี่นะ เปิ้นเอาหญ้าโด ตุ๊ลุงไปเลี้ยงควายนะ จะน้ำบ่อตังก๋างนาก็มีโด ก๋างตุงก๋างนานะ เฮาใค่อยากกิ๋นน้ำนะ ไปตักกิ๋น มันมีเบ็ดนะ ศรัทธา มันมีเบ็ด อันเบ็ดตักน้ำนี่นะ สาวขึ้นมาแล้วก็เฮาเอาน้ำถุงนั่นนะมากิ๋น มันหอม มันหอมขี้หญ้าจ้ะฮะ แล้วกิ๋นน้ำนี่ โอ้ มันลำนะ สมัยเมื่อก่อน แล้วน้ำบ่อนี่มันกัดจ้ะ มันกัด ฮู้จักอะ มันกัดอะหลง มันกัดก็คือมันยินน่ะเนาะ ภาษายองเปิ้นว่าน้ำมันกัด โทกน้ำกัดน่ะ โทกน้ำกัดก็คือ น้ำมันยิน มันปิ้นโทกโด มันปิ้นป่า ปิ้นทึบอะนะ น้ำจะไหลขึ้นเฮือนเน่อหลงเน่อ เดี๋ยวนี้เปิ้นตักน้ำ มัน ก่อนนี่มันมีตักน้ำใส่น้ำหม้อจานหอมปู้นเนี่ย น้ำสะ น้ำซวย น้ำแหมกิ๋นแหมว่า สะสางล้างซวยก่อน น้ำจานหอม จ๊านฮอมก่อนนี่ก็มันจะเป๋นจ๊านฮอมยืนออกไปตางนอก เถิงเปิ้นก็เป๋นก๋างแดดนะ มันจะมีหยังละ มีอันหลังคาอย่างนั้น มันเป๋นจ๊านฮอมแดดๆ ก็เปิ้นตี๋ไม้เป๋นสี่เป๋นสี่อันนี้ แล้วก็อัน กำเวลายามฮ้อนน่ะ คนเฒ่าไปนอนปู้นนี้ นอนจ๊านฮอมนั้นลุ่ม ฮับลุ่มเอ๊ะกะ แล้วเปิ้นจะมีฮาว ฮาวตางบนแบบเป๋นไม้แป้น ซำเตื้อเปิ้นก็จะมีฮาง แล้วก็เอาดินใส่นี่ ฮางไม้นี่นะ เอาดินใส่แล้วเอาโดนปูกอะ เนี่ย จู้หม้อแกงนี่ขนาดนั้น โดนไฟปูก แล้วก็เปิ้นเอาไม้ปัก แล้วเปิ้นเอาเปิกไข่นี่นะ เปิ้นเอามาใส่ มันความหมายมันเป๋นหยังน่ะ ฮะ ใผฮู้พ่อง ปูกโดนปูกไฟนะ ตี้อันจ๊านฮอมน่ะ แล้วเปิ้นเอาอันไข่นะ เปิกไข่นี่นะ ตี้มันเป๋นหน่วยอยู่นั่นนะ เปิ้นเจาะตังลุ่มแล้ว มันมีอันในแล้วนะ เอาไม้เข้าปัก แล้วก็เอาเปิกไข่เข้าโขบ มันกั๋นหยังฮะ ภูมิปัญญาคนเก่ามันเป๋นหยังเนี่ย แล้วก็มันจู้หม้อแกงดีนะ เปิ้นว่านะ โดนไฟนะ เปิ้นมีอั้นดุมก่อนนะ จ๊านฮอมนะ ศรัทธา เตยก็ไปขังป๋าไว้ก็ คือดินกระลุ่มกระลุ่ม มันจะอุบาปนะ มันเป๋นอี้โดเนาะ เออ เถิงไหนอะ น้ำจะไหลขึ้นเฮือน น้ำจะไหลขึ้นเฮือน ละตักน้ำใส่หม้อใส่ไห แล้วก็ตักน้ำใส่น้ำกิ๋น น้ำกิ๋นก็มีน้ำห่านน้ำแถมกำนะ ก่อนเปิ้นเป๋นหม้อน้ำ ตู้เย็นตู้หยัง เออ มีแหละ อย่างแม่บุญปันน่ะ เปิ้นไปเอาแผวปู้นน่ะ เอามานะ ซื้อแผวตางเมืองมานเมืองพม่าปู้นน่ะ เอามาแจกกั๋น แล้วก็มันเป๋นไข้ครูแหมหน่อยนะ มันกัดมันยิน ยามฮ้อนก็อั้นน่ะ น้ำบวยก็แก่นจะน้อยๆ นะ จ๋นว่าอันตกโตมันไปอยู่หั้น โคตรอยู่ตี้น้ำบวยนะ เฮาก็ว่าน้ำบวยยังมันนักนะ ตักกิ๋นน่ะ ตักกิ๋นจ๋นปออิ่มปอผ่อ ปุตตะวิวาลายคุยอยู่ กิ๋นน้ำตกโตเลยเนี่ยนะ สะเอาตึงตกโตอะ ปุตตะปุตตะมันหกขึ้นแบบบนฟ้าว่ะ ก็มันก็ถ้าแต่นี้ฮ้อน เพิ่งกิ๋นได้ อยู่โคตรอยู่ไหนวะ เฮาก็ว่าน้ำบวยมันนักก่อนในเสือเฒ่านะ อันนั้นสุมาเถอะ อี่ปอเนี่ยมันเอาโขกโหลกใหญ่โด มันเป้าแก่นหลวงขนาดแหละ โขกโหลกอันเปิ้นว่ากะโหลกเป้านะ เปิ้นมาแป๋งน้ำบวยอะ กะโหลกเป้านี่แป๋งได้หลายอย่างนะ ปากเปิ้นก็เอามาแป๋งนำก่อนนะ ใผหันพ่อง เออ ปากก็เอาอันเนี่ย เฮายังได้เยียะอยู่เหรอ เสียไปหักเต๋อน่ะ ปะโตเดือดร้อน ปากก็เอามา เอาเนี่ยนะ น้ำบวยน่ะ เอามาแป๋งน้ำบวย เอาแป๋งสีสัน แล้วเอามาแป๋งปากได้หมดอะ กะโหลกอันเป้านี่นะ เออ มันจบอะ เถิงไหน ดินจะเป้งอยู่หน้า นะ ดินจะเป้งอยู่หน้า จะหื้อนะ ดินนี่นะ จะเป้งอยู่หน้า ตี๋ก๋องตี๋ดอน เออ ดินจะก๋องอยู่ตี๋นหน้า ก๋องตี๋ดอนจะปิ๊นตี๋ลุ่ม เออ ตี๋ดอนจะปิ๊นตี๋ลุ่มเนี่ย ศรัทธาเฮามาหันบ่าเดี่ยวนะ ซ้ำเติมนะ ไฮ่นาป่าต้างนี่เปิ้นถุมเนาะ โอ้ ซ้ำเติมเนี่ย ปิ๊นโหลด ปิ๊นปั่น ปิ๊นปั่น เปิ้นถุมหมดอะ ถุมจะหื้อ ไปแป๋งบ้านจัดสรรกา นี่ ไปแป๋งสวน แป๋งไฮ่ ไปแป๋งสวนลำไย แล้วบ่าเดี่ยวเนี่ย ข้าวสารแป้งนี่เริ่มสังกั๋นนะ ศรัทธา เปิ้นเอาไปถุมตี๋แป๋งหอแป๋งเฮือน ซ้ำเติมแป๋งตี๋จัดสรร มันเกยปิ๊นตี๋น้ำเนาะ เวลาฝนตกมาน้ำมาถุมแล้วเหมาะ มันปิ๊นด้าน ตี๋ลุ่มก็จะ ตี๋ดอนก็จะก๋ายปิ๊นตี๋ลุ่ม คนจะบ่อยู่บ้าน ไม้กานจะบ่ฮู้จักพืชผล นี่ ก็ไม้กานมันไปฮู้จักพืชผล เพราะว่าเดี๋ยวเนี่ย ไม้กานเปิ้นบ่ได้หามแล้ว เปิ้นอาศัยอันน่ะ ล้อเข็นน่ะ ไปผ่อล้อกาดหลวงอะ แต่เขาอู้ฟัง ตุ๊ลุงก็บ่ได้ไปก่อนแหละ กั๋นเวลาของมาเนาะ ผักไม้ไส้คือมานี่ เปิ้นจะใส่ตะกร้า ใส่เข่ง ใส่หยังมานี่ เปิ้นก็เอาล้อเข็นมานี่ คนฮับจ้างล้อเข็นก็มีหรอก เข็นไปตี้หาอันร้านนั้น ร้านนั้น ร้านไหนนะ ไม้กานนี่บ่ได้หาบละนะ เปดบุงนี่บ่ใค่มีไปแล้วเดี๋ยวเนี่ย ไม้กานบ่ฮู้จักพืชผล จะได้นอน เออ พืชผลนะ พืชผลนะ จะได้นอนอยู่ในมุ้ง เออ เนี่ย เปิ้นว่าพืชผักในมุ้ง เปิ้นกั๋นแมงโด จะอยู่ในมุ้งนะ กั๋นแมงแล้วเปิ้นพ่นยานะ เปิ้นจะกางมุ้งอะ ใผผ่อลอ อันตังเนี่ย ตังดอยอินทนนท์นี่นะ เปิ้นจะเอาผ้ายางเขาคลุมหมดแหละ พืชผัก เปิ้นว่าพืชไม้เมืองหนาว เปิ้นเอาคลุมหมดอะ นี่เปิ้นว่าบ่ใจ้ มันอยู่ในมุ้งนะ พืชผักในมุ้ง ญี่ปุ่นจะครองเมืองไทยก็แต๊ก่า ศรัทธาญาติโยมตังหลาย ของใจ๊ไฟฟ้า ฮิตาชิกะเยียวเนี่ย เป๋นของญี่ปุ่นโลกเนาะ แม้แต่เฮามือถือตึงวันนี่น่ะ โนเกีย เป๋นของญี่ปุ่นน่ะ กดไลก์ติ๊กๆ รอดน่ะ มันหูดไปหูดมาเนี่ย มันเป๋นของเปิ้นตึงหมดน่ะเนาะ เออ จะครองเมืองไทย อยากกิ๋นอันใดก็บ่ต้องสอด ต้องเซาะหาละ บ่ต้องขึ้นดอยมอนดอย ไปหาเห็ด บ่ต้องไป แม่หลวง มันตึงออกกาดน่ะเนาะ เน่อ ใผอยากกิ๋นเห็ดอ่ะ ใผอยากกิ๋นหม้อซุ่ม เออ ใผอยากหน่ออ่ะ บ่ต้องไปเซาะไปหาละ ก่อนนี่หน่อนี่ หน่อซางหางไม้นี่ครับ มันหน่อไม้ไผ่ ไม้ไผ่ตี้มีหนามน่ะ ไปตังประมาณนี้นะ หน่อไม้ไผ่ แก๋งหน่อนี่ก็แก๋งเมืองๆ เนี่ยเน่อ ศรัทธาเน่อ ใส่ผักละ ใส่อันผักอัน ผักแคอี้น่ะ เอาหมู่แขว้งเขาใส่หน่อยเหมาะนะ ก่อนตุ๊ลุงเขาเยียะไฮ่นะ อยู่ไฮ่นะ ปลาทูโตเลยสองขาบก่อนเน่อ กิ๋นจิ๊นกิ๋นโตมันนั่นแล้วก็ โห มันไปเอาขวาง อันแก๋งหน่อก็เอามาซำใส่นี่ ปะโตน้ำมันโนโอโลแหละ อู้กั๋นตังกิ๋นดะ สุมาเต๊อะ อ้าว จะอยากกิ๋นหยังต้องไปเซาะไปสอด ไปกาดปู๊น มันตึงมีหั้นหมดอะ โปกกับหมอดจะบ่มีหยังกิ๋น นี่ จบ อันนี้นะ โอ้ กาตรงนี้ใจ๊เวลาจัดมึนได้ อันนี้ก็คือเป๋นกำบ่าเก่าเน่อ เพียงคำทำนายเท่านั้น จะไปกึ๊ดเป๋นแต๊ เพียงคำทำนายเท่านั้นนะ กำเดียวตุ๊ลุงจะมาอู้เรื่องคนเฒ่า เนี่ย คนเฒ่า มันเป๋นจาใดก็เดี๋ยวก็ลองฟังผ่อเนาะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวตุ๊ลุงจะอ่านรายจื้อเหนือก่อนนะ ของแม่บุญปันเขานี่ วันนั้นนี่ก็เจริญปอนขอบคุณครับ ปี้อ้ายบุญช่วยนะ ปี้อ้ายบุญช่วยนี่เปิ้นก็ปู๊นน่ะ อยู่เสริม อยู่อันสบเมยอะ แต่เปิ้นมาทำงานอยู่ตี้อันจอมตองนี่นะ เปิ้นมาเยียะก๋านอยู่จอมตอง เปิ้นมากับลูกบ่าวเปิ้น ลูกบ่าวเปิ้นเป๋นทำบุญวันเกิด แฮปปี้เบิร์ธเดย์ น้องหยังก่อนี่ ซองเปิ้นมีไหนเฮาเนี่ย กับเมย์เปิ้นเนาะ เปิ้นมากั๋น เอา โปกก็ฟังตุ๊ลุงตึงวันละ เปิ้นก็ฟังตึงวันน่ะ ขอบคุณเน่อ เปิ้นก็ทำบุญ ก๋านน้ำก๋าไฟวัดพระธาตุดอยน้อยนึ่งซอง วัดปากตางเจริญนึ่งซอง ยำได้หื้อต้านอาจ๋ารย์ด้วยนะ แล้วก็มีแม่บุญปัน อูบคำ หรือว่าแม่นิดนะ พูกนี้เปิ้นจะมากิ๋นสลากตี้วัด วัดม่อนห้วยแก้วเน่อ เปิ้นเอาสลากโจกมาสามตุ่นกั๋นเน่อ เปิ้นว่านะ อยู่จังกะดาดเน่อ บ้านจังกะดาด 32 หมู่ 1 ตำบลทุ่งต้อม อำเภอสันป่าตอง จังหวัดเชียงใหม่ ก่อนนี้เปิ้นอยู่ปู๊นได้เป๋น 30 ปี๋ปู๊นน่ะ อยู่ตี้จังหวัดแคนาดาเนาะ โอ้ จังหวัดว่า ประเทศก่ะ ประเทศแคนาดาปู๊นนะ เปิ้นขับรถเนี่ย ตางปู๊นนี่เปิ้นพวงมาลัยซ้ายว่ะ ขับรถเลนซ้าย แล้วมาตางเฮาก็งงไอ้นี่ เปิ้นก็มาทำบุญ ก็มีแม่บุญปัน อูบคำ พร้อมบุตรหลาน ทำบุญอุทิศตานไปหาปออุ้ยเสา แม่อุ้ยฟอง อูบคำ แล้วก็ตานไปหาปออุ้ยปัน แม่อุ้ยมา อูบคำ ตานไปหาปออุ้ยปุ๊ก แม่อุ้ยคำ จันโต แล้วก็แม่โนน ปันคำ นายสุข อูบคำ นางจัน อูบคำ นายประพัฒน์ วงเล็บบุญ อูบคำ เด็กหญิงปัดนะ อูบคำ และตานไปหาเตวบุตรเตวดาเจ้ากรรมนายเวรตังหลายตวยเน่อเนาะ ว่าก็ปันป้อนไปรอบนู้นละ แล้วบ่เต้าแต่นั้นเนาะ เปิ้นก็ฮอมก๋านน้ำก๋าไฟวัดพระธาตุดอยน้อยตวย แล้วก็มีแม่ อันนี้แม่ศิลาเน่อ แม่ศิลานี่เปิ้นมาตวยกั๋นนะ แม่ศิลานี่ไปกิ๋นไปตานตี้ไหนเปิ้นไปตวยกั๋น แม่ศิลา บุญมา ขอยกส่วนบุญกุศลตานไปหาแม่วรรณา ใหม่ศรี ตี้ล่วงลับไป แล้วก็ตานไปหาปออุ้ย ปออุ้ยปันเนาะ แม่อุ้ยขาวเนี่ยเนาะ แม่อุ้ยขาวอะกะ บุญมา ตี้ล่วงลับไปแล้ว แล้วก็มีแม่แสงอินทร์เน่อ บุญมา แม่แสงอินทร์ บุญมา เปิ้นก็ฟังตึงวันว่าตุ๊ลุง ไอ้นี่ เปิ้นก็ตานไว้ไปหน้าแถมนึ่งซองเนาะ ขอบคุณเน่อ ตี้เปิ้นได้มาร่วมทำบุญกั๋น เมื่อวันวา วานี้เปิ้นก็มาตานหลายอย่างเนาะ ยุกยามหยังก็หลายอย่างนะ ก็ขอขอบคุณแม่บุญปัน พูกนี้ก็ตึงปะกั๋นอยู่ดี ตี้วัดม่อนห้วยแก้ว ตุ๊ลุงก็จะไปตอนเจ๊าหน่อย เปิ้นก็เอาสลากโจกไปนะ ก็เจิญเน่อ ไปกิ๋นไปตานกั๋นวันพูก เดี๋ยวเอาปอนนี่ก่อนเนาะ เอาปอนหลวง ตึงหลวงตึงหลายกั๋นเน่อ ฮับปอนเปื้อความเป๋นสิริมงคลนะโยมเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ อยู่ดีมีสุขเน่อ ศรัทธาเน่อ ก็จะไปลืมเน่อ วันพูกนี้เป๋นวันศีลนะโยมเนาะ เป๋นวันเสาร์ตวย มีงานบุญหลายตี้เน่อ ตำบึดก่อน ตำบึดก่อน จะได้ประกาศเนาะ มีงานสลากฮากไม้ แล้วก็มีตานตุ่นเงินพร้อมนะ พร้อม โอ้ หลายอย่างเนาะ ศรัทธาญาติโยมก็จ้วยกั๋นไป อันตี้ใผตี้ตานแล้ว กิ๋นแล้วตานแล้วก็โล่งอกโล่งใจ๋อะนะ กิ๋นแล้วตานแล้วก็โล่งอกโล่งใจ๋นะ ก็คือว่าก่อนนี้มันบ่ใจ้มีหยังนักหลายศรัทธา กฐินผ้าป่านี่ก็บ่ใจ้ลำจะมีนะ เปิ้นก็เลยสงเคราะห์นะ ก๋านกิ๋นสลากฮากไม้ก๋างวาสา สงเคราะห์พระเณรนะ เป๋นก๋านสงเคราะห์พระเณร บางวัดนี่ กิ๋นตานนี่ เอาเข้าวัดนักนี่ เอาเข้าวัดนัก แต่บางวัดนี่ตานตังนอกนักนะ ตานตังนอกนัก ก็อันนี้เป๋นก๋านสงเคราะห์พระเณร เปิ้นเฮียนหนังสือเนาะ วันนั้นตุ๊ลุงได้ไปอันวัดของแม่ครูแสงเอ่ยเขาน่ะ แม่ครูซอเขาน่ะ ตี้วัดบ้าน วัดหลังถ้ำแม่ขานเนี่ย โดยความเคารพนับถือก้า ตุ๊ปี้ลินไปก่อน นิมนต์ตุ๊ลุงเป๋นก๋านส่วนตั๋วเนาะ ตุ๊ปี้ลินเจ้าวัด ตุ๊ลุงก็ไป ไปตานไปสังแล้วก็อัน ลุงมาตังลุมแล้ว โอ้ กั๋นเดียวเปิ้นเอาซวยมาหื้อ ตุ๊ ตุ๊ ขอนิมนต์กำ เฮาก็นึกว่าเปิ้นจะปันป้อนนั่น โฮงตานกั๋น โอ้ เป๋นว่าเปิ้นเอาซวยมา ตังลุมนี่เปิ้นตานออกหมด ศรัทธาญาติโยม ก็เดี๋ยวแม่ครูแสงเอ่ย นิมนต์ตุ๊ลุง เนี่ย อันเอามาปันป้อนนี่กา เปิ้นเอาซวยมาเก๋ณฑ์ดู แล้วก็เอาเก้าอี้มาหื้อนั่ง แล้วก็ปันป้อน โอ้ ปิ้นทาเฮ้ย วันนั้นนะ จัดหลายๆ อ่ะ โธ่ บ่เกยปะสักกำเตื้อเนาะ อย่างอี้นะ ก่ำลังปะเนี่ย ปอเฒ่าอ่ะดู เออ แม่ครูแสงเอ่ยว่า ก็ฟังตุ๊อยู่นะเนี่ย โอ้ ตุ๊มาตั๊กคนผิดติ๊กๆ นี่ คนนั้นก็บ่ใจ้ คนนี้ก็บ่ใจ้ เออ ไปตั๊กเปิ้นผิดเนี่ย เปิ้นโทรมาอีกอะ เออ แม่ค้ามา ปิ้นใจ้ ปิ้นแม่แก้วไปเอกอะ เนาะ ตุ๊ลุงไปตั๊กคนผิด แม่ครูแสงเอ่ยนี่เปิ้นก็ปิ้นจ่างซอ สมัยแต่ก่อนตุ๊ลุงก็ฟังตั้งแต่สมัยเลี้ยงควาย เสียงเปิ้นอมตะแต๊ๆ เนาะ เปิ้นซอแฮมเรื่องกฐินกะ เรื่องงานตานสลากกะ กับปอครูกวนดานี่ ปอยข้าวสังกะ เรื่องอุปคุตกะ อย่างเนี้ย ดู เปิ้นมีซอหลายอย่างนะ ปี้น้องมีก๋านมีงานก็ติดต่อเปิ้นได้เนาะ แม่ครูแสงเอ่ยนี่เปิ้นฮับงานอยู่นะ ซอกูซอคณะดาวรุ่งเนี่ยเนาะ ยาสตรีกามาปาอ่ะ ก่อนเปิ้นซอปิ้นเรื่องปิ้นราวเนาะ จันตะคาปูจีกามจังกาเนี่ยเปิ้นซอ แม่ครูเอิงคำก็อยู่ปากตางเจริญนี่นะ ก็มีซอกั๋นเนาะ ก็อนุรักษ์ฮักษาไว้เนาะ เปิ้นว่าเปิ้นตานออกตางนอกก็หลายเนาะ ฉะนั้นก็เปิ้นสงเคราะห์พระเณรเนาะ ก็ก่ำลังไปปะตี้วัดแม่ขานหลังถ้ำนะ เปิ้นตานออกตางนอก ต๋อนนี้ไปตุ๊ลุงจะเอานี่มาว่าไว้ก่อนเนาะ ก่อนตี้จะว่าเรื่องคนเฒ่า เอาหยัง บ้านนำโดยหนอง นี่ บ้านนำหน้าโดยหนอง มันมีหยังพ่อง บ้านตี้อยู่ตำบลเหมืองจี้เนาะ ก็คือหนองจ๋าง หนองจ๋างนี่ ตางอันหนองจ๋างนี่ก็มีตุ๊ลุงนะ ตุ๊ลุงหยังก็ลืมไปละ เออ ตุ๊ลุงหนองจ๋างนะ โอ้โต้ ตุ๊ลุงนี่เปิ้นสมถะแต๊ๆ ตุ๊ลุงนี่นะ เปิ้นตึงแคปก็ตึงซุบ แล้วก็มือถือก็ตึงมี โทรทัศน์ก็ตึงผ่อ เปิ้นตึงอยู่แบบของเปิ้นน่ะนะ บ้านอยู่แบบสันโดษอะเนาะ ตุ๊ลุงปิง ตุ๊ลุงปิง แต่เปิ้นเป๋นพระครูก่อนนะ ตุ๊ลุงปิงนี่ โต้ จิตอาสาเนาะ ก็เวลามีก๋านมีงาน อยู่ตวยกั๋นนี่ 7 วัน 7 คืน นอนตวยกั๋นน่ะ ตี้วัดป่าซางน้อย ยามสมัยครูบาสุขเปิ้นมรณภาพ ปันปอนติ๊กๆ จักผ้าบังสุกุลติ๊กๆ บ่หลับบ่นอนเนาะ โอ้ จิตอาสา แต่ปู๋จาน้ำจิตน้ำใจ๋หลวงป้อ ตุ๊ลุงปิงเนาะ เปิ้นเป๋นพระครูอย่างนี้นะ หยังพิมุตก่อ หยังพิมุต พิมุตเนี่ยนะ อ้าว แล้วก็บ้าน หนองตี้อยู่ใน อยู่ใก้ป่าตันก็คือหนองหนาม นี่ ตำบลหนองหนามอะ แม่อำไพ หนองหนามนะ หนองหนามก็บ้าน วัดนั้นของอาจ๋ารย์พระครูประภัสศิลาภรณ์น่ะเนาะ อันนั้นเปิ้นอยู่บ้านขว้าง ตำบลหนองหนามน่ะ เปิ้นเป๋นเจ้าคณะตำบลหนองหนามเนาะ แล้วก็บ้านตี้จั้งฟ้อนงามๆ นี่ก็คือบ้านหนองเหงนี่ หนองเหงมีหลายตี้นะ หนองเหงดอยหล่อก็มี ของพระครูทรงศักดิ์ อันนี้หนองเหงปู้นเน่อ หนองเหงตี้ต้านอาจ๋ารย์ตี้เปิ้นเตสน์ธรรมอะ ตี้ม่วนๆ น่ะ ตี้ละปูนปู้นนะ อันนี้เป๋นกำมวลงานสันเล่าของอาจ๋ารย์บุญเพลิน ยาวิชัยนะ เปิ้นเอาหื้อตุ๊ลุงเมินละ แล้วหนองตี้มีจื้อมีเสียงก็คือหนองหล่ม เอ๊ะ หนองหล่มนี่ ตองหกอะ บ่โทรมาสักเตื้อนี่ หนองหล่มอะ ก่อนนี่เปิ้นจั้งโทรมา อยู่หนองหล่มนะ นี่นะ ต้านอาจ๋ารย์มหาอเนก แล้วก็บ้านตี้อยู่ แต่บ้านตี้มีรายได้เพิ่มพูนก็คือหนองไทร เออ หนองไทรเนี่ย วันนั้นนะ ตุ๊ลุงก็มาถามเปิ้น ห้วยไทรนะ แม่สุภลักษณ์เขาไปฮู้เรื่องแหมใด ห้วยไทรนี่มันอยู่บ้านของอันแม่สุพรรณไม่รู้เนาะ แม่สุพรรณ มงคลพันธ์ไม่รู้ หนองไทร อันนี้ อันนั้นห้วยไทร อันนี้หนองไทรเน่อ หนองไทรนี่ ปี้น้องหนองไทรนี่เปิ้นจะมาแอ่ววันตี้ 29 ปู้น แล้วก็หนองตี้ใผก็อยากจะไปคือหนองซิว นี่ หนองซิวน่ะ และหนองตี้นักเรียนมีไอคิวก็คือหนองตาเนี่ย หนองตานี่อยู่ตางปู้นเนี่ย ตางฮิมนิคมปู้นนะ หนองตานะ หนองตา อยู่ปู้นได้ยินจะถี่นะ 96 เนี่ยนะ แล้วก็หนองตี้อยู่ในเขตอำเภอแม่ทาก็หนองยางไคร นี่ หนองยางไคร หนองตี้อยู่บ่าไก๋คือหนองเต่า หนองเต่าก็ หนองเต่านี่ ต้านพระมหากัญญากั๋นเนาะ เปิ้นเป๋นนักเทศน์ตวยนะ และหนองตี้อยู่ หนองตี้เป๋นคนยองนั้นเล่าก็คือหนองจ๊างคืน มาแล้ว หนองจ๊างคืนนะ ไอ้จอมยุทธ หนองจ๊างคืนนี่ ปุโตเป๋นชุมชนกว้างขวางเน่อ ตุ๊ลุงเกยไปสมัยเป๋นประธาน อบต. นะ ปุโต วัดเปิ้นก็ใหญ่ก็กว้าง หนองจ๊างคืนนี่ ต้นตำรับของลำไยน่ะ หนองจ๊างคืน แต่ก่อนต้นหมื่นป๋ายนะ เออ ต้นหมื่นป๋าย ก่อนนี่หมื่นละ หนองจ๊างคืน แล้วก็หนองตี้เจริญยั่งยืนก็คือหนองผำ นี่ หนองผำป่าซางก็ ตุ๊ปี้มองอะ เปิ้นเป๋นพระครูนะ เกษม หยังก็ลืมไปละ วันนั้นเปิ้นก็มาเอาฉัตรนี่นะ เปิ้นมาสั่งฉัตรตี้วัดพระธาตุดอยน้อย วัดใต้วัดเหนือก็ใผจะแป๋งเจดีย์ก็ดีนะ ใผได้ฉัตรก็มาเอาเน่อ มาแป๋งฉัตรมาสั่งได้เนาะ ตี้วัดพระธาตุดอย ต้นตำรับเน่อ บ่าเดี่ยวนี้ใค่เข็มไปแล้วนะ ใค่เข็มไปแล้ว เข็มคุณธรรมนะ แต่ว่าวัดพระธาตุดอยน้อยนี่ยังอนุรักษ์ไว้อยู่ สั่งได้เลย จะเอาแบบใดนะ แต่ว่ามาใผได้ฉัตรก็ดี สัพพะทวนก็ดี ก็เจิญกั๋นได้นะ หนองผำตี้ หนองผำตี้อันดอยหล่อก็มี หนองผำนั้นเป๋นวัดพัฒนา วัดบ้านไร่พัฒนารามนะ แล้วก็หนองตี้ฮักษาวัฒนธรรมก็คือหนองผาขาว นี่ หนองผาขาวก็มีนะ พระครูสถิตสารคุณ อันนี้เปิ้นเป๋นป้อครูตุ๊ลุงเน่อ เปิ้นได้สอนตุ๊ลุงเป๋นนักธรรม นักธรรมจั้นตรีจั้นโท ตึกจั้นโทอะ ตุ๊ลุงอะ กับตุ๊ลุงจบโทมาเมินละ เอกตึงบ่ได้หอ ได้เป๋นด็อกเตอร์อะ จบนักธรรมจั้นโทอะ โทไปโทมาไอ้นี่กะ เปิ้นเป๋นป้อครูตุ๊ลุง ว่าก่อนนี่ตุ๊ลุงดูดบุหรี่นะ เป๋นตุ๊เจ้าก็ยังดูดบุหรี่อยู่นะ เปิ้นว่าบอกหื้อตุ๊ลุงเนาะ ตุ๊ลุง ผ่อป๋าลอยเนาะ ป๋ามันติดเบ็ดน่ะ มันยังอันออกจ๋นปากมันแหว่งไปน่ะ มันเอาตั๋วมันรอดน่ะ ตุ๊ลุงมาติดอันนี้นี่น่ะ ยั้งอยู่เนาะ เฮาก็เลยยั้งอะ ยั้งก็สุขภาพก็ดีมาน่ะ ยั้งบุหรี่น่ะ ยั้งเต๊อะเนาะ อันตุ๊ลุงมันติดมาตั้งเมื่ออายุ 12 อะเนี่ย เพราะว่าเมื่อก่อนนี่เลี้ยงควายเนาะ เลี้ยงควายนี่เปิ้นดูดบุหรี่ ปี้อ้ายไต้โหเขาเปิ้นดูดบุหรี่กั๋นหมดอะ ดูดบุหรี่ขี้โยนี่กะ หิ้นมันหนักจ้ะ ปะโธ่ เฮาก็เอาตอนนั้นเนาะ เอาตอนนั้นละบ่า ไอ้เนาะ ขนาดเปิ้นแก่เลยเฮาไป 2-3 ปี๋นะ เฮาว่าบ่า อันห้าคิงกี่บาทด้วยกั๋นหมดอะ ก่อนนะ เออ แล้วก็เลยติดบุหรี่มาดู เออ มันแล้วอะ หนองตี้มีกาคุณงาม เริงเล่านั้นก็คือน้องหอย นี่ น้องหอยนี่คนงามเน่อ น้องตี้มีศิลปะเปล่งป้อยก็คือน้องเขตนี่ น้องเขตกับปู้นเนาะ ตังบ้านหุ่งเหมือนกั๋นนะ ต้านอาจ๋ารย์สมหมาย ชุตินทโร นักเทศน์ นักเทศน์ธรรม ธรรมมหาราช แล้วก็น้องตี้มีคลองยาวเหยียดนะ ก็คือน้องสมณะ นี่บ้านแม่ลมค่ะ แม่บัวลมมาปินตาเขานะ น้องสมณะ น้องสมณะก็ตังตุ๊ปี้สิทธิ์ก็นะ ตุ๊ปี้สิทธิ์ อนุสิทธิ์ อนุสิทธิ์นะ น้องตี้อยู่ป่าซางนะจ๊ะ คือน้องดู่ น้องตี้มีครูบาน่าเชิดชูก็คือน้องปลาสวาย ดู บ้านหุ่งปู้นละเน่อ น้องปลาสวายนะ น้องตี้มีผ้าแพรไหมก็คือน้องยวง นี่ น้องโยง น้องโยง หยอก น้องโยงหยอกนะ กำก่อนปู้นมีกลองดู กลองดังนะ น้องโยงเนี่ย เอ้า จบไปเน่อ ศรัทธาญาติโยมตังหลายเนาะ จบไป ถ้าว่าคนเฒ่าจะเต้น เต้นเนี่ย กำมันเต้นก็ผูกจักยาวนะ กำมันเต้นก็เดี๋ยวเอานี่มาให้ก่อนเนาะ ข่าวสารงานบุญ ก็อันนี้หังหลวงพ่อมาน หลวงพ่อก็ยังบ่ได้จบต๋อนเน่อ หลวงพ่อเน่อ หลวงพ่อบุญปั๋น หลวงพ่อบุญปั๋น เปิ้นประวัติครูบาเจ้าศรีวิชัย แล้วก็กุณปอกุณแม่ ปิ้นข่าวหำกำคือ ก็จะเอาว่าวันต่อไปเน่อ พระคุณของปอ พระคุณของแม่ หลวงพ่อบุญปั๋นวัดปู้นน่ะ ดอยสะเก็ดอะนะ แม่โป่ง แม่โป่ง ข้าวห้ำเริง หมู ข้าวห้ำ หมูทำนา หมาล่นลัด เอ้ยดู มันเป๋นจะใด สักวันก่อนเนาะ สักวันจะเอามาว่าแถม แล้วก็อันนี้ก็ของ อันเนี่ย ข้าวห้ำของอันนี่กะ ประดิษฐ์เรือนเพ็ง ประดิษฐ์เรือนเพ็ง น้องแซะนี่กะ แล้วก็มีอันข้าวห้ำของอันวัฒนธรรมล้านนาไทยตวยเนาะ มันมีหลายอย่างอยู่เน่อ หลวงพ่อบุญปั๋นเน่อ เอาไว้นี่ก่อน ก่อยว่า ก่อยว่าเนาะ ก็เอาข่าวสารงานบุญมาก่อนเนาะ ก็มีหลายอยู่นะ ศรัทธาญาติโยม ก็จะบ่ได้ลืมเน่อ ศรัทธาญาติโยม ก็ลืมมาหลายวันแล้วนะ สำหรับงานทำบุญฉลองอายุวัฒนมงคล ในเมตตาบารมีธรรม หลวงปู่ทองสิริมังคโล พระพรหมมงคล วัดพระธาตุเจ้าสะหลีจอมตองเน่อ 96 ปี๋ 76 พรรษาของหลวงปู่ ตึงวันตึงวันนี่ก็หันเนาะ ว่าก็ปี้น้องตางดอยสะเก็ดกั๋นเนาะ ครูบาอาจ๋ารย์ วันนี้นี่ปี้น้องตางปู้นเน่อ ตางเมืองฝางจะมาเน่อ ปี้อ้ายไต้หัว ปอหงยนต์เขา เปิ้นจะมาตึงลำรถตู้ ปอหงยนต์นี่นะ เปิ้นอยู่อันห้องห้าโหลง เปิ้นเอาตุ๊เจ้าเปิ้นมา ตุ๊เจ้าเปิ้นมาฮับตาน แล้วเปิ้น โอ้ ตี 4 ป๋ายออกมาแล้วกั๋นเดี๋ยวเนี่ย ปอหงยนต์น่ะ ว่าคันปิ๊กเจ๊ากั๋นแล้ว เจ้าจะไปแว่ไหว้พระธาตุเน่อตุ๊ อีโด เปิ้นโทรมานะ ปอหงยนต์นี่เปิ้นเป๋นลูกของปอแจนแดงเนาะ ปอแจนได้นะ สุมาเด้อ ว่าปอแจน เปิ้นก่อนนี่เปิ้นได้แว้นขยันกั๋นนะ ปอแจนเนี่ยเปิ้นคักเปิ้นหมั่นเนาะ เปิ้นบ้านเปิ้นอยู่หน้าวัดห้วยอ้อนะ เปิ้นได้แว้นขยันก็สมัยปอพิบูลสงครามเนาะ นายก ก็จะมีเถิงวันตี้ 22 เน่อ งานหลวงปู่นะ ศรัทธาญาติโยมตังหลาย 3,000 รูปเน่อ 3,000 รูปตี้เปิ้นได้ไปโปรดเมตต๋านะ ศรัทธาก็ปากั๋นไปเน่อ ไปโหลม เปิ้นป่อยจ๊างนึ่งเจิก ป่อยจ๊างนึ่งเจิกเข้าป่านะ เปิ้นจะเอาไปป่อยปู้น อมก๋อยเปิ้นว่า ได้ยินข่าวแม่สายทองว่าตั๋วนึ่ง 2 ล้าน ตุ๊ลุงปุโธ 200,000 ก้าเนาะ ตั๋วนึ่ง 2 ล้านนี่หว่า พาย ป่าจ๊างพาย ปงพาย อ้าว แล้วต่อไป 21 เน่อ ศรัทธาญาติโยมเนาะ โอ้ อันนี้ได้รับความอนุเคราะห์จากอาจารย์สว่าง กันทมูล เปิ้นส่งไลน์มาหื้อตุ๊ลุงเนาะ รอง ผอ. รองผู้อำนวยการเนาะ จะไปลืมเน่อ ก็ถ้าว่าใผใค่ฟังเพลงลูกกรุงเก่าๆ ก็ดี ฟังกั๋นได้วันเสาร์วันติ๊ดนะ เวลาสักหมอกบ่ายโมงนี่ก็หาเนาะ ตุ๊ลุงก็ฟัง โอ้ แฟนคลับเปิ้นหลาย วันตี้ 21 วันพูกนี่นะโยมเน่อ เปิ้นจะมีงานสลากหากไม้ในรอบ 30 ปี๋นะ ตี้วัดบ้านเวียงหนองล่อง ตี้ตั้งของสถานีวิทยุเฮา 91.0 นี่นะ ต้านพระครูปลัดพล จิรปุญโญเนาะ เปิ้นจะมีงานสลากในรอบ 30 ปี๋ว่ะ ปุโธ เป๋น 30 ปี๋เปิ้นกิ๋นสลากนะโยมนะ เปิ้นแป๋งอันศาลา โอ้ย ศาลาเปิ้นงามแต๊ๆ เนาะ ปี๋หน้าเปิ้นจะมีปอยโหลงเน่อ วัดบ้านเวียงหนองล่องนะ ต้านพระปลัดพล จิรปุญโญ ปกำนันสาธิต ศรีกุณะ หรือว่าปกำนันใหญ่เนาะ ศรัทธาตังบ่ว่าจะเป๋นผู้จ้วยก็ดี บ่ว่าจะเป๋น สท เนาะ สท ก็ประธานบุญศรี ใจงิ้วคำเขา สท ชานนท์เขานี่ แล้วก็ตังป้อน้อยป้อหนาน ป้อจ๋านลำวัดก็ไปกิ๋นไปตานกั๋นเน่อ วันพูกนี่นะ วันศีลวันพูกนี่นะ 21 ตี้วัดบ้านเวียงหนองล่องเนาะ นี่ก็ตังอาจ๋ารย์สว่าง กันทมูล ฝากไลน์มาหื้อตุ๊ลุงประกาศเนาะ ขอบคุณเน่ออาจ๋ารย์เน่อ วันตี้ 19 ตุลาก็สลากโจกตี้สำนักสงฆ์ฮอมบุญนะ บ้านวัดป่าไม้แดงดอยสะเก็ดเน่อ หลวงพ่อมานิตเน่อ เปิ้นก็จะมีงานสลากเน่อ เปิ้นไปอยู่ปูนใหม่นะ เปิ้นจะงานสลากสายบุญเนาะ สายปี้สายน้อง ปากั๋นไปหลายๆ เน่อ สายญาติธรรมของหลวงป้อมานิต ถาวโร เปิ้นจะมีสลาก 19 ตุลาเหมือนกั๋นเนาะ ออกวาสาแล้วก่อนนะ 25 กันยาเนาะ จะไปลืมเน่อ สลากโหลงตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน วัดโหลงเน่อ โดยเมตตาบารมีธรรมพระเดชพระคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง ใผจะไปเป๋นเจ้าภาพขันข้าวขันละ 50 บาทเน่อ คนหลวงคนหลายเน่อ พระสงฆ์มีเป๋นปันๆ ก็นิมนต์มากิ๋นมาตานกั๋นเน่อ เอาสลากมาตวย เอาตุ่นโจกมาตวย ศรัทธา 25 กันยาเน่อ ตี้วัดพระพุทธบาทตากผ้า แต่ 21 วันพูกนี่เหมือนกั๋นเน่อ สลากตี้วัดห้วยกานนะฮะ วัดห้วยกาน พระครูสิริสุตตาภิรัตน์นะ ห้วยกานก็มีวันพูกอะเน่อ สลากโจกนะ วัดห้วยกาน 19 ตุลาก็ไปตอดกฐินกั๋นตี้สถาบันธรรมาภิวัฒน์สบเติ๋นเน่อ ต้านพระอาจ๋ารย์สาธิตนะ ธีรปุญโญ เขาจะขี่รถไฟกั๋นเน่อ 19 ตุลา โอ้ เป๋นวันเกิดของแม่บุญปันตวยอะ แม่บุญปัน อุบคำ เป๋นวันเกิดวันนั้นตวย แล้วก็ 21 กันยาเน่อ 21 กันยานี่วันพูกเหมือนกั๋น วัดโบสถ์น้ำดิบเน่อ วันพูกนะ ป้อลาเขาก็ดี แม่เพ็ญเขาก็ดี โยมป้อโยมแม่ ตังเพีย ตังตุ่นมือ สันตุ่นมือมาเนาะ ก็เปิ้นจะมีงานโบสถ์น้ำดิบพูกเน่อ ตานสังฆทานนะ อาจ๋ารย์ต้านพระปลัด พระครูปลัดทนง ชยาภรโณ ตุ๊ปี้หนุ่มเฮาเนาะ 21 กันยาก็สลากตี้วัดมอนห้วยแก้วเน่อ วันพูกนะ ศรัทธาญาติโยมนะ แม่บุญปันเปิ้นก็จะมา ก็ไปกิ๋นไปตานกั๋น ศรัทธาตังเฮา ตังนอกตังปางเนี่ย ป้อหลวงแดงไปขอน้ำใจ๋ปี้น้องตังนอกเฮา เพราะว่าหั้นนี่ตึกละ กั๋นไปตังหน้าก็ตึงมีบ้านคนละนะ ป้อหลวงแดงไปขอน้ำจิตน้ำใจ๋ปี้น้องบ้านเฮา ไปกิ๋นไปตาน เอาสลากกั๋นไปเนาะ สลากโจกนี่แม่บุญปันนี่เปิ้นเอาไปสามตุ่น ตุ่นละ 1,000 ว่ะ โอ้ ขอบคุณเน่อแม่บุญปันเน่อ ศรัทธาตังเฮา ครูบาอาจ๋ารย์ตังหลาย ปิ๊งหนองผาขาวเน่อ ปากั๋นไป แม่หลวงสายฝน ปากั๋นไป อันนี้สายธรรมตวยกั๋น เปิ้นมาออกรายก๋านตวยกั๋นเนาะ พระครูกัลยาณปราโมทย์ เจ้าอาวาส ปี้น้องตำบลดอยจะเอากะหล่ำมาจะหลายเน่อ อาจ๋ารย์วรรณชัยเปิ้นจะเอากะหล่ำมาจะหลายอะ มากิ๋นมาตาน เอิ้นไปตังอาจ๋ารย์อาชิตวยเน่อ อาจ๋ารย์อาชิ ปี้หนานเฮาเนาะ ตำบลดอย แล้วก็สลากแถมตี้นึ่งก็ตี้วัดผาเงื้อพนาราม 22 วันติ๊ดเน่อ 22 กันยา วัดผาเงื้อพนาราม ตำบลนครเจดีย์ อำเภอป่าซาง ครูบาหล่าเน่อ ต้านพระอธิการธงชัยนั้น สินชัยปาน้อยเนาะ พร้อมเถิงคนเฒ่าคนแก่ มีซอทวัดเมืองเถินตวย ผ่องพันธุ์จอมตองตวยนะ เปิ้นจะไปซอหำเนาะ ก็ไปกิ๋นไปตานกั๋น แล้วต่อไปขอเจิญร่วมทำบุญฉลองอายุวัฒนมงคล ครบรอบ 46 ปี๋ของต้านพระครูรัตนวรรณสาธร ครูบาเจ้าไกรลาศรัตนวรรณโณเน่อ วันอาทิตย์ตี้ 22 เหมือนกั๋นเน่อ เปิ้นจะมีไถ่ชีวิตโคกระบือตวย ตั๋วละ 30,000 บาท ตกไปหลายตั๋วละ ก็จะมีซอของคณะลูกแม่ปิงนะ แม่ครูบัวชุมอินถา เปิ้นจะไปซอเรื่องกำพร้าโบตองตวยนะ แล้วก็มีประกวดธิดาช้างตวย ตึงวันนี้เปิ้นออกเฟซนะ โอ้ เปิ้นไปกิ๋นไปตานกั๋นตึงวันตึงวันน่ะนะ ใผจะไปออกโฮงตานก็ดีนะ ตี้พุทธสถานอุโบสถวัดดอนตองเน่อ 22 กันยา ต่อนั้นมาก็วันตี้ 23 กันยาก็จะไปลืมเน่อ เปิ้นจะมีก๋านทำบุญถวายสังฆทาน เปื้อสมทบทุนในก๋านบูรณะพระธาตุเจดีย์ สร้างก๋ำแปง แป๋งโฮง แป๋งกุฏิ เสนาสนะต่างๆ ในวัดของวัดบ้านขว้าง ตำบลหนองหนาม อำเภอเมือง จังหวัดละปูนเน่อ วันตี้ 23 ไปกิ๋นไปตานตวยกั๋นเน่อ บ้านของแม่อำไพเขาเนาะ ตี้วัดบ้านขว้างเน่อ 23 กันยา เอา 24 กันยาก็จะบ่ลืมเน่อ เปิ้นจะถวายสังฆทานตี้วัดมงคลวราราม ล่องเครือกวาว อำเภอเวียงหนองล่องนะ พระอธิการสาครนะ ป้อหลวงสงกรานต์โพธิเขาเนาะ ก็ไปกิ๋นไปตานกั๋น ดูเหมือนจะเป๋นวันตี้ 23 นั้นนะ สลากพัดตี้วัดสุวรรณวิหาร จะแม่นหันเฟซนะ วันนั้นตั๊ดแม่นจะ 23 กันยาตี้วัดสุวรรณวิหาร สลากเน่อ อันนี้ก็ตำบลนครเจดีย์ เมตตาบารมีธรรมอาจ๋ารย์ต้านพระใบฎีกา ศิวนาถสีโล ตุ๊ปี้บินนะเนาะ เจ้าคณะตำบลนครเจดีย์ เขต 2 เจ้าวัดวัดสุวรรณวิหารเนาะ ถ้ามันแม่นก็ตางแม่น้อยจุ่มแก้วโทรมาบอกกั๋นเน่อ 23 เนี่ย โทรมาบอกว่าตุ๊ลุงอ่านผิดไปก้าไอ้เนาะ แม่น้อยจุ่มแก้วก็ดี ป้อหนานปุดก็ดี ป้อมาปัญโญกิจก็ดี แม่ขาวแม่ไข่เขาเนาะ คุณนอนวัดตึงมนต์อะ อ้าว แถมงานนึ่งก็ 21 วันพูกนี้ก็วัดคันธาวาสทุ่งปุยเน่อ ตำบลสันติสุข เปิ้นจะมีงานสลากเน่อ วัดทุ่งปุยนะ ทุ่งปุยก็พระครูสุคนบุญญากร เจ้าคณะตำบลสันติสุขนะ วัดคันธาวาสทุ่งปุย สลากวันพูกแล้วเน่อ ดาวันนี้นะ วันนี้ก็ฮอมโคกั๋นเน่อ วันห่างวันดาวันนี้ละนะ 21 กันยาก็ตี้สังฆทานตี้วัดตาวังเป้าเน่อ ตาวังเป้าเปิ้นก็จัดตานสังวันพูกเหมือนกั๋นนะฮะ วันตี้ 21 นะ กันยา ตี้สันป่าตองปู้นเน่อนี่นะ อำเภอสันป่าตอง ตาวังเป้า ตำบลตาวังเป้า อำเภอสันป่าตอง ต้านพระครูขันติเหมรัตน์ ทองใบ ขันติธโร ตุ๊ปี้ออดนะ 21 กันยาก็ถวายสังฆทานตี้วัดกู่งูลืนเน่อ วัดกู่งูลืนก็บ้านสันเจริญ ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูน ต้านพระอธิการประสบโชค วิสุทธิธารี ตุ๊ปี้หนึ่งเน่อ พร้อมกับคณะศรัทธา ตุ๊ลุงบุญเขาเนาะ ตุ๊ลุงบุญเขา ป้อหลวงจำหลัดแสนแก้ว ป้อหลวงเฮา แล้วก็ป้อหลวงสุพินขัตถา ประธานสภาองค์การบริหารส่วนตำบลน้ำดิบเนาะ อันนี้ก็หมู่บ้านเปิ้นใหญ่นะ โปรโมเตอร์ค่ายมวยดังเพชรบ้านสวนนะ ตี้วัดกู่งูลืนเน่อ 21 22 กันยาก็ถวายสังฆทานตี้วัดป่ารกฟ้า ตำบลหนองยง อำเภอเวียงหนองล่อง เมตตาบารมีธรรมหลวงป้อต้านพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าวัดวัดป่าหกฟ้าเนาะ แล้วก็ต้านพระอาจารย์วรากรธีรจิตโต ตุ๊ปี้ตุ๋ยเฮา ถวายสังฆทาน 22 กันยาเน่อ ตี้วัดป่ารกฟ้า 21 กันยาก็ตี้วัดป่าลานเน่อ ตำบลสองแคว อำเภอดอยหล่อเฮาเนี่ยนะ สังฆทานตี้วัดป่าลาน ต้านพระปลัดวัลลภ ฉันทสีโล วัดของลุงใจ๋อะนะ ลุงใจ๋ตั๋วจริงเน่อนี่นะ ป้อหลวงประพันธ์แก้วเก๋ หรือว่าตังการันตีเรดิโอ เปิ้นมีสถานีวิทยุ เปิ้นอยู่หน้าวัด เปิ้นตั้งตุ้นไว้หน้าวัดอะเน่อ ศรัทธาเน่อ เปิ้นตั้งตุ้นไว้หน้าวัดอะนะ ใผจะไปฮอมนะ ตังสายบุญหรือว่ามิตรรักแฟนเพลงของวงการันตี คลื่นการันตีเนี่ย โอ้ หน้าบุญเปิ้นหนักเน่อ นอกจากนั้นป้อหลวงประพันธ์เปิ้นยังฮับยอดฉัตรด้วยนะ หรือว่าสัพพะทุนของวัดห้วยอ้อด้วยอะนะ 21 กันยาก็ถวายสังฆทานเหมือนกั๋นเน่อ ตี้วัดหนองหอกเน่อ ตำบลดอยหล่อ อำเภอดอยหล่อ ต้านพระอธิการนิวัฒน์โชติปาโลเนาะ อันนี้วัดเปิ้นน้อย ไปจ้วยกั๋นหลายพ่องเน่อ ศรัทธาเปิ้นบ่มีหลายนะ เฮาก็ไปจ้วยกั๋นหลาย 21 กันยาตี้วัดหนองหอก ตำบลเดียวกั๋นตึงตุ๊ลุงเขาเนี่ยนะ 22 กันยาก็ตี้วัดป่าตองคันธารามเน่อ ตำบลตาดตุ่ม อำเภอป่าซาง โดยเมตตาบารมีธรรมต้านพระครูสุคนทศีลวิมล เจ้าคณะตำบลตาดตุ่ม เจ้าวัดวัดป่าตองคันธาราม โดยความใค่ตึงหากั๋นเน่อนะ เน่อ มาเน่อ มาเน่อ มากิ๋นมาตานตวยกั๋น ก็จะไปอยู่เนาะ จะไปจ้วยต้านอาจ๋ารย์พระครูตวย จะเอาสลากไปตานตวยนะ อันตี้ 22 ก็ปะกั๋นเน่อ แม่คำเน่อ แม่คำ ป้อหลวงวันมาปินตา หลายๆ ท่าน สลากวัดป่าตองคันธาราม 22 กันยาเน่อ ใผจะเป๋นเจ้าภาพ ขันข้าวก็ขันละ 50 บาท มีสลากโจกตวย เตสน์ธรรมสามผูกเน่อ เป๋นเจ้าภาพธรรมกั๋นก็ธรรมผูกแรกก็อานิสงส์สลากภัตตาหาร ธรรมผูกตี้สองก็เปตพลี แล้วก็ธรรมมาลัยโผดโลกเนาะ สามผูกตวยกั๋น วันตี้ 22 กันยาเหมือนกั๋นเน่อ เปิ้นจัดตานสังฆทานตี้วัดม่อนฤๅษี วัดม่อนฤๅษีก็ตำบลเดียวกั๋นนี่แหละนะ แล้วก็วันตี้ 2 ก็จะมีกฐินจาก กทม. เออ อันสุมาเน่อ วันตี้ 20 ตุลาปู้นเน่อ 20 ตุลา กฐินจาก กทม. เปิ้นแป๋ง อันนี้ก่ะ แป๋งอันหลวงพ่อใหญ่นะ พระใหญ่หน้าตัก 10 เมตรนะ กว้าง 10 เมตร สูงก็ 15 เมตร ใหญ่ขนาดเน่อ แล้วก็ในวันตี้ 15 ธันวานี่ เปิ้นจะมีก๋านเททอง เทหล่อปั้นพระเจ้านะ พระเจ้าหลวงนะ จากนั้นก็ไปกิ๋นไปตานกั๋นเน่อ พระครูสุเมธธรรมเสวีเนาะ เปิ้นก็ได้สร้างงบประมาณเป๋น 20 กว่าล้านปู้นเน่อ วัดกู่แก้วก็วันพูกแล้วเน่อ กู่แก้วนาคราช ตำบลน้ำดิบ อำเภอป่าซาง ถวายสังฆทาน 21 วันพูกนี้แล้วนะ ก็ไปกิ๋นไปตาน 19 กันยา เออ ผ่านมาละ อันนี้ชำชมพู แล้วไปเนาะ แล้วก็สอง อันนี้กฐินนี่เอาไว้ก่อนเนาะ เอาละ ศรัทธาญาติโยม ข่าวสารงานบุญก็เอาเฮ็ดได้อีกก่อน แล้ววันพูกนี้จะประกาศต๋อน 5 โมงปู้นเน่อ ข่าวสารงานบุญนะ เกรงใจ๋ 96 เปิ้น แล้ววันพูกนี้ก็จะเอาเสาะหาธรรมดีๆ ธรรม เอานิทานพ่องเนาะ จัดจักยาวนะ พูกนี้จัดจักยาวปู้นเนาะ เถิง 7 โมง วันพูกนี้จะเกเรตังในวิหารนี่กำเนาะ อาจจะบ่เข้าวิหารนะ เพื่อฉลองศรัทธา หรือว่าฉลองหื้ออาจ๋ารย์พระครูเปิ้นจะไปเจียงฮายเนาะ ตุ๊ลุงจะแตนเปิ้น เจริญปอน เจ้า ไหว้สาเจ้า โอ้ แม่น้อย แม่น้อยมาละ นาทีปลายนะเจ้าเนาะ วันนี้ขออนุญาตก่อนนะเจ้า พุทธทำนายตายไว้ล่วงหน้า ก็จักเป๋นมาแต๊ตัก ตี้ยังบ่เถิงหื้อเฮากึ๊ดนัก ก็จักแม่นแต๊ผู้หลาย อนาคตะ เณรน้อยตังหลาย พระองค์ได้ต๋าย เอาผ้าเหลืองห้อย ห้อยไว้ตี้หู ดูเป๋นเณรน้อย บ่เจอถ้าคอยผ่อเน่อ อนาคตะ แม่นผิดบ่เคือ บ่เมินแล้วเน่อ เฮาจักได้แม่น เพราะนักวิจัยสมองเปิ้นเล่น เฮาจักได้แม่นแต๊นา สมัยบ่าเดี่ยวเปิ้นเก่งแต๊นา จักพัฒนาหื้อมันสูงใหญ่ ก็แถมบ่เมิน ผู้ฟังตังหลาย พุทธทำนายใส่ไว้ไปหน้า ถ้าผ่อไปตึก ป้อลุงแม่ป้า ปี้น้องเฮาอาจจะยิง คนต่ำเต้าศอก มันนอกความจริง คนโตเต้าลิง เป๋นไปได้กา เพราะคนเฮานั้นกว้างศอกยาววา จักต่ำลงมา เป๋นไปบ่ได้ เปอร์เซ็นต์บ่มี เต้าตี้กึ๊ดใจ๋ มันจักเป๋นไปบ่ได้เน่อเจ้า ยายก็บ่ฮู้ ฟังแต่เปิ้นเล่า ฟังคนแก่เฒ่าเล่ามา ปี๋นี้ 62 กึ่งค่อนแล้วนา ขอหื้อเอาอาไปละคงแก้ว อันสองอย่างนี้ยังบ่มาแล้ว ได้ฟังยายแล้ว รอผ่อกั๋นเจ้า ขอหื้อผู้ฟังตึงหนุ่มตึงเฒ่า ปากั๋นลุกเจ้าฟังตุ๊ลุงยอง เจ้า วันนี้นะเจ้า กำแปลในกลอนเจ้า กำว่าอนาคตะ เป๋นกำบาลีนะเจ้า ภาษาไทยแปลว่าอนาคต ไหว้สาเจ้า อ้าว เจริญปอน อนาคตะ อนาคตเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันติบา เจ้า ฟังเจ้าละก้า แม่จันติ ฟังแต่เจ้าละเจ้า วัดเกตการาม แต่ว่าแม่ก่ำลังอู้ตุ๊ลุงว่าบ่ตกกำเดียวมันตกไว้ปะปะบะ แม่นแล้ว แม่นแล้ว อันนั้นก็ว่าในเดินแจ้งอยู่แล้วแต่อะ ปี้น้อง เจ้า เป๋นว่าตกมาอยู่ว่าเนาะ เจ้า ตกเจ้าละก้า เจ้า เจ้าละเจ้า วันนี้นี่ก็ติ๊กๆ อยู่เจ้า โอ้ ตกอยู่อะ เจ้า ตี้นี่มีด้วยเหรอ ก็ว่าถ้าอ่อยอยู่จ้า อยู่ในห้องกระจกเนี่ยมันได้ยินนะเนาะ เจ้า อยู่ในห้องกระจกมันบ่ได้ยิน ถ้าว่ามันตกก็ตกกับเมื่อค่ำเมื่อคืนก็ดีแล้ว มันกลางวันย่างมันเสียก๋านเสียงานเปิ้นน่ะเนาะแม่เนาะ เจ้า เจ้า ตกเมื่อคืนแม่บ้านบ่ต้องตกนะเจ้า ตกเมื่อคืนนี่มันหลับโมนดี แต่ถ้าไปเมากั๋นหลับเน่อ จำเด้อ ไอ้หงส์มันมานะ ไอ้หงส์มันมางัดอะเนาะ ไอ้หงส์มันฮู้นะ นั่นก่ะ ฮู้ว่าเฮาหลับดีแล้วเนาะ แม่นละ แม่นละ อ้าว ขอบคุณแม่จันติบนักๆ เน่อ ฝนตกชุกได้เห็ดบ่ค่อยมีเนาะ โอ้ นั่นก่ะ นั่นก่ะ โอ้ มันเต้นเลยครับ หุ่นนี่ กันแดดฟัดก็จะออกแล้วก่ะ ปะโถ เห็ดลำหล่อหน่อลำหลดเนาะ เจ้า อ้าว ขอบคุณแม่จันติบเน่อ เจ้า สาธุ สาธุ โถ วัดเกตการาม แม่จันติบ เจริญปอน สวัสดีเจ้าตุ๊ลุง อ๋อ อันนี้แม่สมคิดอะ เจ้า แม่แต้ แม่แฝก ตื่นแต่ว่า2 โมงแล้วตุ๊ลุง โอ้ ดีก่ะ สะดุ้งตื่น หลับไปแหมหน่อย อันนี้ก็ตุ๊ลุงก็ตื่นเจ๊าไง ตี 1 ป๋ายน่ะ เจ้า ตี 1 ป๋ายก็ลุกมาละ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ยินดีนักๆ เด้อแม่สมคิดเน้อ เจ้า แต่ว่าวิทยุบ่มีถ่าน โอ้ ซื้อใส่ก่ะ มันจะแปงดู ซื้อใส่ก่ะ ไปหื้อมันเด็ดขาดก่ะ มันตึง 2 เดือน มันก็บ่ได้ขาดนักกว่านะ แต่มันเสียงมันโอ้อะโอ้อะ เลยบ่ค่อยชัด โอ้ เจ้า เป๋นเฮ เป๋นเฮ เจ้า ชัดเจนดีเนาะ สวัสดีเจ้า เจริญปอน แม่สมคิด แม่แต่ แม่แฝกปู้นนะเนี่ย เจริญปอน ใช่จ๋าเจ้า เออ แม่อยู่ตังใด อยู่แม่ย่อย อำเภอสันทราย เออ เจ้า แม่ย่อยสันทรายนะเด้ ฟังเจ้าลุงอยู่เน่อ เออ แต่ก่ะ ฟังผู้จูนพวงนะเจ้า เออ ก็เดี๋ยวก็สวดมนต์แถมเนาะ เจ้า แม่ย่อยสันทราย กำลังใจให้เจ้า ขอบคุณนะแม่ ฝนตกก็ตำปูนอาจจะได้รายงานเนาะ เออ บ่ตกเจ้า เออ เป๋นหยัง ขอบคุณแม่เน้อ เจ้า ไหว้สาเจ้า โอ้ เจ้า ตี้แม่จันติบเนี่ยฝนตก เจริญปอน กราบนมัสการไหว้สาท่านเจ้า โอ้ หลวงพี่มานิดมาแล้ว สำนักสงฆ์ฮอมบุญ วันตี้ 19 เน้อเนาะ เปิ้นจะสลาก นั่นน่ะ ก็ตุ๊ลุงจะฮอมก็ได้เน้อตุ๊ลุง เออ ฮอมบุญน่ะ ฮอมบุญน่ะ ฮอมบุญนะ ดี ถ้าตุ๊ลุงอยากฮับสลากโจก โจกละ 100 อ๋อ ฟังไว้ก่อน เออ เออ ถ้าสลากน้อย โจก สลากน้อยนี่กั๋นละปัน เลือกเอาเต๊อะ พูดเรื่องตุ๊ลุงเนี่ย ตุ๊ลุง อันตุ๊ลุง จ้วยเก็บ ครับ ตี้อันกำทำนายของแม่น้อยไว้หื้อตุ๊ลุง กำตุ๊ลุงจะไปเอาวันตี้ 22 อะ อ๋อ ตี้อ่านตะกี้นี่นะ เออ ตี้อ่านตะกี้เนี่ย เอาไอโฟน เอาไอโฟนมาถ่ายเอาก่ะ มันตึงมีเนี่ย โอ้โห โทรศัพท์รุ่นเก่าของผมครับ ยืมมาโยมมาก่ะ ได้ ฮะ ยืมมาโยม เก็บไว้นะ เก็บไว้แล้วอาจ๋ารย์มาถ่ายเอกสารอะไรปิ๊กส่งคืน ที่วัดพระธาตุดอยน้อย เออ รวบรวม ถ้ารวบรวมได้เป๋นเล่มธรรม อย่างต้านมหาวิษณุเปิ้นเอาคำโค้งคำกล่าวคำเครือของป้อประดิษฐ์เนี่ยนะ ป่าไม้แดง ประดิษฐ์ เปล่งเรือนน่ะ เออ ป้อประดิษฐ์เปล่งเรือนนี่เปิ้นเป๋นคนเก่งตังขาด เปิ้นเป๋นอันนั้นลูก ทรงของไอ้วัฒนธรรมนี่นะ เปิ้นเกยกั๋นตึงปกครองโดยต้านมหาวิษณุ เปิ้นอยากจัดเข้าเป๋นเล่มเลย ป้อประดิษฐ์อู้ผมฟัง แล้ววันตี้ 22 วัดสุดท้ายคือวัดเจ็ดลิน ราชบุตรนี่ ศรัทธาแม่จ้องตี้จะไปตวย ลุงจะเอารถไปแอ่วหา ถามก่อนว่าจะจอดตอนใด ซึ่งแม่บัวสอนเขาเน่อ ครับ ถ้าตอนบ่ายก็ตอนใก้ๆ ฮ้อนๆ พุ้น ถ้าพุ้นเดินก็โทรหารถยนต์ก่อน นะ ครับ ลุง ครับ ครับ ขอขอบคุณตี้ประกาศหื้อตลอดเน่อ 19 ตุลาเนาะ สลากฮอมบุญ เออ วันเสาร์ แล้วก็ตุ๊ลุง ตี้ตุ๊ลุงผู้ละซึ่งตี้สุดก็ตี้เป๋นสายบุญก็จ้วยกั๋นมาเน่อนะ โอ้ สุดยอด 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 เอาไหว้สา ไหว้สา อ๋อ ขอบคุณครับ หลวง ครับ ครับ หลวงพ่อมานิตเน่อ ถาวโร จากสำนักสงฆ์ฮอมบุญ ป่าไม้แดง ดอยสะเก็ด เจริญปอน สาเจ้า โอ้ย แม่อยู่ไหนนี่ อยู่ ให้อยู่หนองป่าขัง หน้าบิ๊กซีนี่เจ้า โอ้ หน้าบิ๊กซี หนองป่าขังอะเนาะ เจ้า โทรให้ติดอะ ฟังตลอด ตื่นเจ๊าน่ะ บ่ายโมงเนี่ย โอ้โห ตื่นเจ๊านะ ตื่น นอนบ่หลับเจ้า เออ มันตึงอั้นนี่ ตื่นเจ๊ามาก็ แม่ก็ตื่นมาก็ แม่ก็มึนต๋ายเน่อ จู๊เปิ้นไขโฮมนะ ขอบคุณหลายๆ เน่อแม่เน่อ เจ้า แม่คำปัน รุ่งเรืองเน่อ โอ้ แม่คำปัน ได้กั๋น ได้กั๋น เจ้า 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 ไหว้สาเจ้า จ้า เจริญปอนเน่อแม่เน่อ แม่คำปัน รุ่งเรือง หนองป่าขัง บิ๊กซี เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ นี่แม่ปราณีเลยนะเนาะ เออ ใค่หัวแม่ต๋อนนี้ว่า วันนี้นั่นนอนบ่หลับตุ๊ลุงว่า อันนอนหลับ แม่ปราณี ต้นผึ้ง เจ้า ตุ๊ลุง ลุกก็ไม่ติดเจ้าละเด้อ อ๋อ ดีก่ะ ไหว้พระไหว้เจ้าตุ๊ลุงเด้อ วันนี้เพลงออกหน้อยแท้ เออ ก็หน้อยแหละ ก็ต๋ามปกตินะก่ะ ต๋อนได้ยินสองเพลง ก็เฮาก็นอนหลับดู เออ ได้ตื่นเจ๊า ตื่นนั่นน่ะ มันฟังแล้วมันบ่ออก ปี๊ด ปิดแล้วก็นอนต่ออะ ไหนมันแต๊ดๆ ก่านี่นึง อันตึงเปิดเพลงอยู่ตลอด มันเป๋น อะหยังก็นั่นน่ะ ตี้ผีหอนนั่นน่ะ มันบ่แต๊ด ไหลมันแต๊ดๆ ตัดๆ นี่เนาะ ไหลมันตัดๆ เขา จะได้ฟังกั๋นว่ะ ตี้เปิ้นจะเปลี่ยนอันนั้นน่ะ เวลานั่นน่ะ ว่าเตอ อนาคตอยู่ ได้ยินไหมว่ามัน อนาคต อนาคต เป๋นหยัง ตุ๊เจ้าตุ๊เจ้า บ่ต้องวิจารณ์เตอ อันนั้นเป๋นอนาคต เป๋นหยัง อ๋อ เจ้า เจ้า ยินดีแม่ปราณีเน่อ สาธุ สาธุ แม่ปราณี สุทธิน่านนะ เปิ้นอยู่ต้นผึ้งหนองหล่อง บ้านของอันแม่บุญศรีเขานี่ก่ะ แม่บุญศรีสังเล็ง ไอ้ยุทธรอฟัง ไอ้ยุทธ ไอ้ยุทธนี่ ตุ๊ลุงเปิดเพลงนี่เปิ้นโมนว่ะ อันใค่ฟังเพลง อโหล 123 อโหล 123 ไหนเนาะ เป๋นว่าปลุกแม่ครัว เจริญปอน อันอย่างอันวอด อันดับไปเหียตุ๊ลุง ฮะ อันไหนดับ อันสถานีอะ สถานีไหนดับ ก็ตี้ คลื่นหยัง 96 อะ โอ้ ดับไปอะ 96 ดับว่าหั้น ไหลไป 104 เน่อ ไหลไป 104 104 กะ โอ้ อันนี้ตี้ไหนเนี่ยป้อ อันนี้ อันโทรมาจากแม่แวงจ้ะ โอ้ อยู่แม่วางแต๊ ครับ ว่าอันจะฝากกั๋น ใค่ถามตุ๊ลุงว่าอันจะฝากข่าวประชาสัมพันธ์นั้นเกี่ยวกับงานบุญนี่ว่าจะมีหลักฐานอะหยังพ่องนี่บ่ได้ โอ้ บอกมาเดี๋ยวนี้ก็ได้ครับ ถ้ามีหยังก็เอาบริสุทธิ์ใจ๋กั๋นเลย บ่จะตานหยัง ครับ วัด ตานสลากจ้ะ โอ้ สลาก วันตี้ วัดหยัง วันตี้ 6 เดือนตุลา เป๋นวันตานวัดนั้น นะ กับวัดรังสีสุทธาราม วัดของอันท่านพระครูเจ้าคณะอำเภอ อะกะ วัดรังสี สุทธาราม อันวัดของหลวงป้อจ๋ำ อันอำเภอเนาะ ครับ พระครูหยังก่อ พระครูสุทธิยาและรังสี เจ้าคณะอำเภอแม่วาง ว่าวันตี้ 6 ตุลา พวกก่อนในวันตานเนี่ย 6 ตุลาเนาะ ครับ ครับ อี้กะตุ๊ลุงจะประกาศตึงวันตึงวันเนาะ ครับ โอ้ วัดหลวงป้อเจ้าคณะอำเภอ วัดต้านพระครูสุทธิญาณรังสี ครับ เกยหันเปิ้นบ่อยกะ นี่นะ โต้ ครับ เปิ้น โต้ ครับ บารมีหันเปิ้นบ่อย ผมก็จ้างไปส่งเปิ้นไปอัน อ๋อ วัด อันกะ นั่นแหละเนาะ โอ้ ครับ เป๋นคนขับรถเปิ้นโลดนี่ ครับ โชเฟอร์ ผม โชเฟอร์ ขอบคุณปี้หนานนักๆ เน่อ ครับผม เปิ้นว่า 96 มันดังอะ ไหลไปตี้ 104.50 เน่อ วัดฝายหิน ครับ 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 ขอบคุณปี้หนานเน่อ ไหว้สา สาธุ โอ้ เปิ้นว่า เดี๋ยวเข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่ ฮัลโหล ฮัลโหล ติดละ ติดละ ครับ ครับ ฮัลโหล ฮัลโหล เจ้านะกะ ทางปี้หนานนะ ครับ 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 เดี๋ยว เอาใหม่ ใหม่ เจริญปอน โอ้ ฟังอยู่เน่อเจ้า โยมอยู่ตังใด แม่จันเพ็ญ โอ้ สุมาเด้อ แม่จันเพ็ญ คำโพธา เจ้า อันสวดมนต์ อันฟัง อันอะหยังก็ กับตุ๊ลุงละ ไหว้พระอะเจ้า แต่กะเนาะ เจ้า อันคำโพธา ไปอุบลเจ้า วันนี้ไปแจกน้ำ ไปแจกอันของหื้อตังน้ำท่วมเจ้า โอ้ จะไปแจกของน้ำท่วมเนาะ จ้า ไป 2 ทุ่ม นอน 1 ทุ่มเจ้า โอ้ ไปกั๋นหลายบ่กะ เจ้า ไปกับอันอำเภอแม่ริม ไปกับพระเจ้า เจ้า โอ้ อนุโมทนาบุญด้วยนะแม่เน่อ เจ้า สาธุเจ้า สาธุ สาธุ เดินทางปลอดภัย สาธุ เจ้า สาธุ อนุโมทนาบุญกับแม่จันเพ็ญตวยเน่อ เปิ้นจะไปกับคณะแม่ริมปู้นนะ ไปแจกของน้ำท่วมปู้นนะ อุบลราชธานี เจริญปอน ฮัลโหล เดี๋ยวก่อนนะ เดี๋ยว เจริญปอน เจ้า นมัสการเจ้า ตุ๊ลุงเจ้า โยมพิสมัยมาแล้ว เจ้า วันนี้มีกำมาเก่ามาฝากกำนึ่ง เจ้า แม่ริม กำมาเก่ามีอยู่ว่า บ่ตันนั่งฟังเหยียดแข้งเจ้า บ่ตันนั่งนี่เนาะ เจ้า ไปฟังเหยียดแข้ง เจ้า กำมาเก่านี่มีความหมายนะ แต่กะ เจ้า ก็อัน ถ้าว่าเฮาอันเหยียดแข้งเนี่ย มันก็บ่ดีเนาะ เฮาต้องเหยียด มันต้องไปเฝ้านั่งมันแตนเหยียดแข้ง เจ้า เป๋นกำนี่เปิ้นแปลได้ยาวกะ ลอง อ๋อ ถ้ามันแปลมันจะยาวไปเนาะ มันก็จะรำคาญเอา ก็เป๋นกำบ่าเก่า ขนาดว่าถ้าฟังนี่ก็ปู๊นน่ะ วันเสาร์ วันนี้กั๋นเนาะ เออ วันพูกอะ วันพูกอะ ใช่ ใช่ วันนี้วันศุกร์อยู่ วันนี้วันพูกอะ วันพูกอะ วันศุกร์เนาะ วันพูกนี่เปิ้นจะมีธรรมะคลายเครียด เจ้า ตุ๊ลุงก็ฮ่วมๆ ตวยจ้ะ ตุ๊ลุงก็ซุมฟังโด ฟังนะกะ ฮะ ซุมฟังอยู่ เปิ้น กำบ่าเก่าอย่างนี้นะ เจ้า ถ้าแปลจ้าก็ตุ๊ลุงก็โทรไปตวยอะ เจ้า 2 วันน่ะ เสาร์ติ๊ดเนาะ ขอบคุณเน้อ โยมพิสมัย เจ้า เออ เจ้า เป๋นดีเจเหมือนกั๋นนะ นี่เปิ้นก็จัดรายก๋านตี้คืนฝายหินเน้อ วันเสาร์วันติ๊ดมาคืนเถิงเต่งเหมือนกั๋นนะ เจริญปอน เจ้า ไหว้สาเจ้า 96 บ้านดอนดังเน้อเจ้า โอ้ ไหว้สาเจ้า อั้นกาปี้หนาน ไหลมันแตดกาปี้หนานน่ะ หังแม่น้อยเขาดังเน้อ เพราะว่า เออ บางทีวิทยุมันจะไหลว่าคน เออ มันแม่นน่ะ แม่นน่ะ มันสิไหลคนเดียว หังตุ๊ลุงว่าเนาะ เจ้า ไหว้สาเจ้า เจ้า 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 สาธุ สาธุ เจริญพร ฮัลโหล ติดแล้ว เจริญพร อ่ะ ติดละ 96 ดังเนอะ เออ 96 ดังอ่ะ อันนี้โยมอยู่ตางใดเนี่ย แม่ อยู่ศรีปทุมเจ้า ฮะ ศรีปทุมพระโล่งเจ้า อ๋อ ศรีปทุมนี่ก็แน่ ไม่เกยโทรมาเออ บ่เกย เกยโทรประตัดเตื้อ โทรประตัดเตื้อ เออ ศรีปทุมก็บ้านศรีเตี้ยเนี่ยเนาะ เจ้า เออ มันแม่อยู่ท่าวัดหยัง ท่าวัดศรีปทุมเจ้า เออ ปทุมสารารามอะ เจ้า อ๋อ ดีกะ ดีกะ ขอบคุณในอันตี้บอกนะ เจ้า เออ สาธุ สาธุ ศรีปทุม ศรีปทุม เปิ้นเป๋นศรัทธา ปทุมสาราราม สันปูเลยเนาะ สันปูเลย ขอบคุณต้านเจ้าอธิการวิชา สุจินโนเน้อ เจ้าคณะตำบลม่วงน้อยเนี่ย วัดป่าตาดเนี่ย ตุ๊ปีเฮาเปิ้นโทรเข้ามา เออ บ่ใจ้โทรละ เปิ้นส่งไลน์มา ไหว้สาตุ๊ปีเน้อ ตุ๊ปีชา เจริญปอน เจ้า ไหว้สาเจ้า เออ ตางใดโยม กัดก้อม เออ แม่บุญ แม่บุญกัดก้อม เจ้า เจ้า เออ บึดแต่ไปลืมเน้อ เอิ้มพูกกั๋นเนาะ งานอันน่ะ รายก๋านธรรมะคลายเครียด อ๋อ แม่ เจ้า บุญกัดก้อม เจ้า เออ เขาโคนี่ เจ้า เขาโค เจ้า เป๋นกุกดูอากะ เจ้า กุก ชัดเจนเนี่ย ฝนตกอะแม่ ตางปู๊นอะ เออ มื้อนี้มันตก เออ ต๋อนนี้ก็ตก บ้านน้ำ บ้านน้ำปะโถงมื้อนี้ โอ้ ตกหลายแต๊เนาะ อากาศอะ เออ เจ้า ปู๊นน่ะ ตางอันปู๊นก็ตกซีๆ ว่า ตางอัน แม่จันติบ ตางเขตกาลามปู๊นน่ะ อ๋อ เออ ตก ตกเหมือนกั๋นนะ แต่ว่า เออ ตกโถง เจ้า เจ้า โอ้ ยินดีแม่บุญนักๆ เน้อ เจ้า เจ้า กัดก้อม กัดก้อม สาธุ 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 คุณยองเหมือนกั๋น เจริญปอน เจ้า ไหว้สานะเจ้า เออ โยมอยู่ตางใด ฮะ ยินดีมาโทรเจ้า แม่อยู่ไหนก่อ มาโทรนะกะเจ้า ยินดีมาโทรเจ้า โอ้ โทกบ้านห้วยโทกเนาะ เจ้า ห้วยโทก แม่ลิ แม่ลิ เจ้า เจ้า ฟังอยู่นะเจ้า อ๋อ เออ เออ ฝนตกเหรอ แม่ลิ บ่ตกเจ้า แต่ว่า นะคะ ว่านี่ตกกั๋นเนาะ เจ้า แต่ ฟังอยู่นะเจ้า ขอบคุณแม่ลินักๆ เน้อ ห้วยโทก เจ้า ห้วยโทก เจ้า บ้านท่านนายกมีแก้ว เจ้า เจริญปอน 0899556506 โอ้ ปอลืมบอกเบอร์ สายไก๋เข้ามา เจริญปอน ฮัลโหล ครับผม เออ อยู่สันนิมปิงอะ ไปสาครับ เออ ครับผม เออ ป่าเปิ้นเนาะ ไม่ใช่ ฮะ สุวรรณ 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 อ๋อ ครับ บ่อน้อยกะ ครับ บ่อน้อยชาญ เออ ครับ เออ บ่อน้อยชาญเนาะ บอกคุณลุงมานิดเนอะ ครบวันคุณลุงมานิดนี่หรือก่อ ฮะ ครบวันคุณลุงมานิดนี่หรือก่อ ครบวันผมนี่ บุบ โดนไม้บุบยังหลอกนอนหลอกลิ้นใส่อยู่นะ เออ กบนะ ครับ ที่มันบอก ถ้ามันลึกแค่นี้เอาไปเถอะ กิจกรรมของ เออ น้อยกันนั่นนะ เออ ถ้ามันลึกแค่นี้ กบผมนี่ลึก เน่อ เออ นั่นน่ะ มันลึกดู โดนบุบเล็งนอนหลอกลิ้นใส่ เออ หลอกลิ้นใส่อยู่นะเนาะ มันอุ้มหน้าอุ้มต๋าเนาะ อุ้มแล้ว ปั่นเนี่ย บ่ต้อง มันปั่นรถถีบฟรีรถอะ ครับ ไหว้สาเลยครับ ขอบคุณป้อน้อยเน่อ โอ้ สุวรรณวิหารเน่อ ป้อน้อยก็อยู่สุวรรณวิหารเนาะ บ้านแม่อาว สุวรรณ เจริญปอน ไหว้สาเจ้า โอ้ แม่จันทร์ฟอง แจ้ห่ม ปอไปฟ้องฟังนี่ เออ เนี่ย ฟังก่อน เอาละ รับลูกล่า รับลูกขวายก็อีกอะ ลูกขวายนอนฟังอะ เออ อันน่ะ มันฝนตกก่อแม่จันทร์ฟอง เออ มันตก แจ้ห่ม แจ้ห่ม เจ้า อันนี้มันตก แม่ฟังค่าย ฟังคลื่นใดแม่ เออ 96 หรือเจ้า อ๋อ เปิ้นฟังเหรียญเพชร อันนี้ก๋ำลังมาปิ๊กเมื่อกี้ 96 อีก เออ เจ้า 96 ดังแล้วเนาะ เจ้า ดีแล้ว ดีแล้ว ก็ฝันหาตุ๊ลุงอะ เอาตังค์ใส่ซองอันใดก็ปู๊ด โอ้ มีเลขหยังเนี่ย บ้านเลขตี้หยัง บอกมาก่อน เลขตี้ 13 เจ้า เลขตี้บ้าน โอ้ย ตั๋วจัก 3 บาทก็เนาะ เออ มันนั่น มันฝันเนาะแม่ มันเป๋นหยัง มันกึ๊ดไป เฮาเตย เฮาฮับฟังไอ้นะ ฟังอาจ๋ารย์พระครูนะ เหมือนอย่างเฮาอยู่ในงานน่ะ ก็ฝันไปฟังไปเนี่ย แต่มันเป๋นงั้นเนาะ อ่ะ ขอบคุณแม่จันทร์ฟองนักๆ เน่อ แจ้ห่มเน่อ ฟังตลอดนะ สาธุ สาธุ โอ้ วันนี้เมืองฝางมาสักหลาย เมืองฝางโทรเข้ามาพ่องลอ ป้อบุญศรีเขาอะ แม่ปานีเขาอะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ป้อหลวงอันนั้นเหรอเนี่ย นั่นแหละครับ เออ โอ้ ฟังเปิ้นอันโทรมาก็เป๋นม่วนอีกเหมือนกั๋น เออ น่าฟังเปิ้นม่วนก่ะ ครับ ข่าวสารข่าวบุญนี่น่าจัง เออ แต่ลอก็คงคิดว่าคงจะมี เพราะเดือน เออ เปิ้นมีกฐินก่ะ ครับ ครับ คงจะมีกฐิน อ๋อ ดีก่ะ ดีก่ะ หลังจากตุลาแล้วครับ หลัง ตุลาเปิ้นก็น่ะ ถ้าใก้มาก็บอกมาก่ะ วันตี้หยังจะได้ประกาศประชาสัมพันธ์กั๋นเนาะ เออ ถ้ามันคงจะป๊นกั๋นเดือนตุลาไปก่อนเนาะ เออ เออ นั่นก่ะ พฤศจิกา พฤศจิกาบ่เนาะ ครับ ครับ ถ้าวันนี้ได้ชัดเจนก็อยากเพิ่มบารมี เออ อันนั้นก่ะ โอ้ มันเป๋นก๋านตี้ว่ากระตุ้นเนาะ เฮาประกาศข่าวสารงานบุญนี่นะ เป๋นก๋านกระตุ้น ครับ กระตุ้นก๋านทำบุญ ปี้น้องเฮาอยู่ตางเมืองฝางเปิ้นก็ฮู้ ตลอดนี่เปิ้นแป๋งวัดใหม่ ครูบาเปิ้นก็ได้มาแล้ว ครูบาก็มาจากอันอำเภอหยังก่อ ลูกจากตี้อันหลวง เออ น่ะ เปิ้นก็เป๋นลูกศิษย์ของหลวงปู่ทองนี่แหละ เปิ้นจบปริญญาโทกั๋นเนาะ ตุ๊ลุงก็จบโทเหมือนกั๋นนะ นักธรรมจั้นโทอะ ครับ ก่อสร้างกั๋นต่อไปอัน เออ อ่ะก่ะ แต่ว่าเหมือนกับลงตั้งใหม่นะ เออ อันนั้นก่ะ ปะโตลูกหล้าโคฮอมตั๋วนี้นะ ครับ เออ ลูกหล้าโคฮอมตั๋ว จ้วยกั๋นนี่เนาะ ครับ ครับ โอ้ ก่าป้อหลวงสุขคนเดียวก็ตึงเหลือกิ๋นแล้วนะ ครับ ครับ โอ้ หน้าวงหยังอะ โต้งจ้าอะ โต้งจ้า นั่นโต้งนะ เออ นั่นโต้งอะเนาะ ครับ ครับ อ้าว ขอบคุณป้อหลวงอันนั้นนักๆ เด้อ ครับ ไหว้สา โอ้ สาธุ สาธุ ดีใจ๋ ดีใจ๋ ป้อหลวงอันนั้นตี้ปรึกษาของหมู่บ้านเฮา เจริญปอน ขอสุมาเต๊อะ ไหว้สาครับ ครับ เออ ขอนิมนต์หลวงพ่ออันอยู่วัดกำเนิดอันศรัทธาก็ไปเอาปอนหลวงพ่อนะ หลวงพ่ออัน เออ เปิ้นตึงอยู่ 12 เปิ้นว่างบ่เนี่ย เออ นะ ขอนิมนต์ต้านหื้อปอนกับศรัทธาญาติโยมกำเนิด เออ ตึงบอกแล้วเหรอ ตึงนำเรียนเปิ้นวันนั้นแล้วนี่ เออ นั่นๆ จะได้บอกว่า เออ ศรัทธามาเที่ยวเที่ยวเนี่ย ขอปอนกับหลวงพ่อ วัดพระธาตุดอยน้อยเน่อนะ แต่หลวงพ่อคนตี้จบโทนี่ก็ยาวเหมือนกั๋นนะ ปอน ผมก็อันปิ๊กมาเถิงแล้วก่ะ ผมเลยไปป่าตอง ไปอันสลัดป่าตอง อยู่หั้นลอ ถ้าบ่มาก็อยู่หั้นลอน่ะ เออ เน่อ เดี๋ยวหน่อไร่ถวายจ๋นตกตังค์เขา โดนนั่นเบิกเอา อันลง เดี๋ยวจะเซาะอันก้านผักหวานป่าก็เน่อ โอ้ ดีก่ะ ดีก่ะ เออ ตรงนี้เนี่ย เปิ้นเพาะขายตรงนี้ก็มี ครับ เปิ้นจะตามไปตรงนี้เน่อ ครับ ลองไปถามเปิ้นเบิดก่อนเน่อ ครับผม ขอบคุณนักๆ เน่อ สาธุ สาธุ นำเรียนหลวงพ่อแล้วเหรอ เจริญปอน นมัสการเจ้าคุณเจ้า เออ แม่บุญพินนะ แม่หยัง อ่ะ แม่อายเพ่นเน่อ โอ้ แม่ปานีบ่ ใจ้ แหม เออ แม่เสียวอะ เจ้า เออ แม่เสียว แม่เสียว คำแสง คำแสง โทร 60 สายแล้วมันบ่ติดเจ้า ได้อัน ตุ๊ลุง ฮะ ตุ๊ลุงฮู้จักป้าน้อยแก้วใจงามตวยกา เออ เปิ้นเขียนกลอนมาดู อ๋อ เจ้า เจ้า เป๋นคนไหนตี้เจ้านับถือนั่นนะ เปิ้น โอ้ เปิ้นเขียนกำกลอน เปิ้นเขียนค่าวฮ่ำนี่เนี่ย เปิ้นจัดรายก๋านแล้วเจ้า นั่นกะ เจ้า ก็มีจะหลายกำกลอน เออ อันค่าวฮ่ำเปิ้นน่ะ สักวันจะเอามาตี๋แผ่มากำ เจ้า เจ้า เขาเกยกั๋นจัดดี เออ อยู่ใก้กั๋นกะ แม่อยู่ฝางอะเนาะ แล้วก็บ่ไก๋ เจ้าอยู่แม่อายเจ้า อ๋อ แม่อายเนาะ เจ้า เกยกั๋นดีขนาด เออ ดีกะ ดีกะ วันตี้ 5 ตุลาก็ไปปะกั๋นเน่อ เจ้า เจ้ามาฮับปากนั่นเน่อ เออ อันนั้นหมอ แต่เจ้าฟังกูตึงวันอะ ใจ้ เจ้านี่ เจ้าถ้าแน่ใจ๋ เจ้าจะมาฮับปากเนี่ย เจ้ากั๋วเสีย เออ แม่น แต่ อย่างตุ๊ลุงนี่ฮับไปเลยอะ มันเตือ มีหันเตือเนี่ย ฮับงานของท่านเลขา เจ้า จะบ่ม่วน เจ้านี่นะ แม่น มันจะขำใจ๋นะ เฮานี่เออไปเลยอะ เถิงตี้แต๊มันไปปรากฏสักกำอะ เปิ้นเดิด เปิ้นโทรมาเดิดอะ โอ้ ก็ผมอยู่เพี้ยอะ โอ้ ตุ๊ลุงก็เยียะอี้ ถ้าบ่ได้มาเยียะบอกอะ เปิ้นก็มันจะเสียงานเปิ้น เออไปเลยเนี่ย คนเฒ่านี่นี่ เจ้า เปิ้นกำลังใจ๋ตุ๊ลุง ขอบคุณเจ้า ขอบคุณนะแม่เน่อ สาธุ สาธุ แต่กะ คันถ้าว่าบ่แน่ใจ๋มันต้องฮับปากเตื้อก็ได้นะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่หลวงอะ เจ้า อ๋อ แม่หลวงสายฝนพาดพิงไปเจ้าได้ น้องผ้าขาวเนาะ เจ้า อันชัดเจนเนี่ยแม่ ชัดเจนนี่เจ้า นี่ตี้ 13นั่นเลยเจ้าหน่อย โอ้ นะครับ พูกก็วันศีลนั่นแล้วนะ ฟังตุ๊ลุงนั่นแหละ แล้วก็เจ๊ลำโทร เออ โทรมาพ่องก็ได้ กำปิ๊ดหยังแหละ เจ้า โทรมาพ่อง ฟังเปิ้นโทรก็ม่วน เออ ฟังเปิ้นโทรก็ม่วนนะเด้ เจ้า เออ พูกก็วันศีล เออ พูกก็วันศีลแล้ว โอ้ มีงานบุญหลายตี้ มาเน่อ มาเน่อ ม่อนห้วยแก้วนะ พูกนะ ยังบ่ฮู้ได้ ได้ไป ได้ไป ฮับปากเตื้อเนาะ แต่ครูบาเปิ้นมาแน่นอนอะ เจ้า เนี่ย ไปแต๊กะ ก๋ำลังใจ๋ไว้ ขอบคุณแม่หลวงนักๆ เน่อ สาธุ สาธุ ตุ๊ลุงขออนุญาตเนาะ ยกหูกั๋นเน่อ ศรัทธา หั้งเวลาไว้หื้อต้านพระครูอาจ๋ารย์เปิ้นแหม 5 นาที เพราะว่าเปิ้นจะได้สวดมนต์เนาะ ต๋อนนี้ก็วัดเจดีย์จะสวดมนต์ ขอโทนสายกั๋นเน่อ สายหนึ่งก็แม่น้อยกาดนัด สายสองก็แม่จันทิพย์วัดเกตการาม สายสามก็แม่สมคิด แม่แต่ แม่แฝก สายตี้สี่ก็แม่ย้อยสันทราย สายตี้ห้าก็หลวงพ่อมานิตถาวโร ฮอมบุญเน่อ 19 ตุลา เปิ้นจะกิ๋นสลาก สายตี้หกก็หนองป่าครั่งหน้าบิ๊กซี แม่คำปันรุ่งเรือง สายตี้เจ็ดก็แม่ปราณีสุทธิน่านต้นผึ้ง สายตี้แปดก็แม่วาง 96 ดับ อี้เด้อเปิ้นว่านะ สลากของวัดรังสีสุทธาวาส วันตี้ 6 ตุลาจะได้ประกาศเนาะ แล้วก็สายตี้เก้าก็แม่จันเพ็ญคำโพธา เปิ้นจะไปแจกของน้ำท่วมตี้อุบลราชธานีกับปี้น้องตังแม่ริมนะ สายบุญเปิ้น อนุโมทนาบุญด้วยเน่อ แม่จันเพ็ญเน่อ เดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง สายตี้ 10 ก็โยมพิสมัยจากแม่ริมนะ กำบ่าเก่า บ่าแต๊ ยังบ่าแต๊นนางไปฟังเหยียดแขงนะ กุ่นระยอกปอด สายตี้ 10 แม่น้อย ว่า 96 ก็ดังอยู่ แม่น้อยกาดนัด สายตี้ 12 ก็ศรีปทุมเนาะ ศรีปทุมฟังตึงวัน สายตี้ 13 ก็แม่บุญกาดก้อม สายตี้ 14 ก็ห้วยทกเน่อแม่ลิ สายตี้ 15 ก็ป้อน้อยชาญสุวรรณวิหาร สายตี้ 16 ก็แม่จันฟองแจ้โฮม สายตี้ 17 ก็ป้อหลวงอนันต์ อินตะปานจากตาล่อ ตี้ปรึกษาของหมู่บ้านเนาะ อดีตป้อหลวงบ้านเฮา สายตี้ 18 ก็หลวงพ่อมานิตถาวโร เปิ้นก็ว่า ขอหื้อหลวงพ่อ หลวงพ่อรองเจ้าคณะอำเภอ หลวงพ่อพระครูสาธุกิจจานันท์ หื้อปอนกับโยมตวย อี้โด นำเรียนเปิ้นละเน่อ บ่ต้องปิ้นโหงเปิ้นตึงวันอันวางปอดี เปิ้นจะรอต้อนฮับปี้น้องตังสายบุญของหลวงพ่อมานิตเน่อ สายตี้ 19 ก็ ตังแม่อุ้ย แม่ป้าตังเมืองฝางเนาะ แม่อาย แม่อายนะ แม่อาย แล้วก็สายตี้ 20 สุดท้าย แม่หลวงสายฝน จากหนองผ้าขาวนะ มา 20 สายด้วยกั๋น ขอบคุณเน่อ กู้เสงกู้สาย วันพูกนี้ก็ปะกั๋นยาวนะ เถิง7 โมงนะ วันพูกนะ ก็เดี๋ยวตุ๊ลุงก็จะนำรายก๋านจากลาศรัทธาไปก่อน พูกค่อยปะกั๋นใหม่เน่อ อยู่ดีมีสุขกู้จน ทุกคนทุกต้านเน่อ อู้ผิดอู้ถูกก็ขอสุมาอภัยตวย กำอู้กำจ๋าบ่เข้าหู บ่เสนาะเสาะเนาะโสต ก็ขอสุมาอภัยตวย อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง